တပြန်ဆိုကြည့်ရတဲ့အခါမှာဆန္ဒအစောရအောင်နော်အလုံးအေးအေးနဲ့လက်ရှိအချိန်ထက်ကောင်းသောအချိန်ရှိပါလားရောစာဖျက်ရတာပူတည်ကြောင်းအမင်းရှိရဲ့တည်ရတဲ့ပြည့်စုံပန်းအချိန်ဒီတန်ဖို့အကြီးဆုံးပါအနာဂတ်ကိုအကုန်တာဝန်ယူပါသည်စိတ်ကွက်လာများဘူးလေဖြည့်ပေးနိုင်ပါတယ်လို့ဆိုပါတယ်အခုမျိုးစိတ်ချရတဲ့တတ္တိအနာဂတ်အတွက်ပဲလို့နားလည်ကြပါနော်ဒီချိန်ထဲကလည်းတန်ဖို့အကြီးဆုံးပဲတန်တရာအရှိကြီးမှာဖရာဆိုတဲ့အတန်းကြားဖို့တော့အလိုခရင်ပါတယ်ကိုယ်ချိန်မှလူအလုံးဟာသာသနာနဲ့လည်းကျော်ရပြီ။ဓမ္မိုးရှိတဲ့လူပါလေရမထားဘူးလား။ဘုရားတရားတန်ခါမှာယုံကြည်တဲ့တတ္တတရားရှိတဲ့ပုဂ္ဂိုလ်လည်းမဖြစ်ရဘူးလား။ဒီချိန်လေးလေးလေးမှကြံ့ကြံ့မှန်းမှန်းနဲ့ကြည်လင်စွာနဲ့ယောဂါကင်းကင်းနဲ့ဘေးရကင်းကင်းနဲ့ဘုရားဘုံအေးချမ်းချမ်းဖော်နိုင်နေ။နောက်စိတ်ကကျေးဇူးကိုပေါင်းလုံးသွင်းတဲ့အချိန်လေးဒီတန်ဖို့ကြည်စုံမိတိဖြစ်ကြနော်အရဟံတထံငါယသိတံဓမ္မေဝေသံသိနာဝိမကံမူယာရုသေဝေနိယံယံယောယံသေတောအာမေယောဂီတွေလိုက်ဆိုပြီနော်အာဟံဗန္တိတိတရဏိနာတဟတိတရဏိနာတဟအာဇဝဓမ္မကတိလံအာဇဝဓမ္မကတိလံသမာတိယာမိသမာတိယာမိအရှင်ဖေယအရှင်ဖေယဘုရားမိတော်သည်ဘုရားတိတော်သည်ဘုရားတရားတန်ခါရတနာမြတ်သုံးပါးကိုရတနာမြတ်သုံးပါးကိုစင်ရဲ့ကင်းပြစင်ရဲ့ကင်းပြခန္ဓာရအောင်ခန္ဓာရအောင်သောက်လျှောက်တတ်သောသောက်လျှောက်တတ်သောကိုဝေယဟူ၍ကိုဝေယဟူ၍အတ္တထက်ဆုံးအတ္တထက်ဆုံးမိဝေစီကမိဝေစီကတိမံပါရိဖယရှိပါသောအာဇီဝတိလတော်မြတ်ကိုလည်းကောင်းစွာသောက်တည်ပါသည်ဖုရားအယက်ဆယ်မျက်နှာ၌
Shijakuntho Ananda Sajawalani Ananda Miyazwa Tadawa Lunam Yama Bhangdodhi Piyan Khande Nyenya Bhaji Toda Khande Nyenya Bhaji Nyenya Khande Nyenya Bhaji Aungu Luya Sanda Iwa Yui Nalong Seiwa Ijanya Bhaji Nyaswa Phyashin Hoja Romudo Tissa Diva Yadiya Gule Aungva Inye Naiwe Vedong Bhama Lomyao Nanya Bhaji Irami Bhonya Adavakaya Pahahadu Irami Dila Nibhanata Ikeyo Hadu Abhamadhi Natabhadita อัลเมตตาดาวรูปย่องแห่งญาณเนาะดูนายติมลีคุยไถญญาบาแต่เลออกฉะถาบ่เนาะตะดาลุไถญญาเดี๋ยวสวัยเดตนาเราเตียเอาเนาะ Vibhagavu Shibha Vini
Jadi upadi bawa jara merena kala dongya yole biro digala yaku pise biro bagala nam bile de anaga kala sinya nese sinya naba Adejong Chinya Ngāvā Aweja Tinkhāra Tana Ubhāra Bhavā Pisakbha Jū Chinya Ngāvā Vinyin Ishidwe gu alwe jamma kiri adi tanarama nujami tadu. Ishidwe gu alwe jamma kiri adi. Jamma daro. เองพันยาสว่าอยู่เองเนี่ยเวทบาลานะนี่เลยยาจะพาเลยสามเดือนเนี่ยท้องชาสุดเองมันจะท้องได้อยู่ไม่อยากจะมีสิบเอาเนาะเอ็ดตัวเดียวที่มาตีสิอดีลปามาแล้วนะเด็กเบียเบียยันนั่นเนี่ยห่อเลยสักลุงหนอมยาดีสักลุงอะไรเด็กเก๋ไม่ชิวเนาะก็ดันดันเด็กเก๋ชีเด็ดตัวเดียว โอซาบูดาแต่ก็ลงนอนมีดีมาเด็กเก๋ไม่ใช่ป่ะเด็กเก๋ชี้แต่ตัวเดียวกูโอซาบูดาใช่ป่ะเดี๋ยวมาดีกันเชะแต่ตัวอาลูกูต้องมาเจริญเลยบิบเบียนยาเลยอาจารย์ยังอ่ะเหรอวิจารก็ชี้ทางทางเนาะแต่วิจารจะก็ลงดีกูแต่งงานกันชิบยาดีชาจีบ่มันเลี้ยงยูเล่มาถึงเนาะชาลุไม่ยาวละ แต่วิจารุแกเช่นชาจะก็ใช้แบบที่ก็ใช้แบบที่นั่นแหละวิจารเบาก็เลยชาญาเบาแต่เราจะยังจริงที่บุรุษเนาะใช่ไหมเช่นชาจะผมรู้ละแล้วมาสิชาจะเดินมาละเล่นเดินทางอะไรที่เดินทางเนาะก็ที่เดินไปแม่ยามบ่อยแต่หน้าแซ่บชัดได้แม่มาบ่ยังจังเดียร์เลยไหมเนาะที่เราพงโดดเรื่อย ว่าเป็นอย่างเปลี่ยนตัวอย่างนู้นมีอะไรเปลี่ยนก็อย่างเอ็งก็พยายามพิจารณาไอ้บิดาญาณน้อยเนี่ยด้วยดาบ้าเนี่ยได้ใช้บ่อยแสดงที่จะแปลไปหรือพยายามเมียนอมุกเนาะเรื่องดวงนั้นดาวอะไรพยายามแค่ไหนเนี่ยใช้กูมีด้วยใช้กูเชื่อเอาไปเสด็จได้สุดาบ้าง เอาด้วยใจเด็กขามางาธนาใจบริเวณสิ่งแปลกปีกตอมาบ้องนะบ้องยิ่งขนาดงาบ้าสูงตีได้ทุกคนเลยเพียบเชื่อสามาลาเปียกตัวมาละเออพี่ได้การเชิญยังก็แล้วเนี่ยมาสิ่งแปลกแท้มีบีอายุสั้นพอไหลเวียจะมาปูละไอ้เนื้อเส้นอะไรเนี่ยพยายามทำมาเลยชิมาเวกาละมาชาพอเนาะ เออเสด็จดุริยะดุริยะมาเว้ยยาเสด็จดุริยะสว่างอะไรเปียกเหมือนยาละมาทานเนาะอะไรยี่จีบะเลยเขาพยายามเบียดยามมาทำพอเลยเผาเนาะมาที่เชลพยายุติได้ใช้ยาเชี่ยนยาหรือดุริยะละแล้วอะไรเลยพูดสังเกตละพอดีไม่บีบอาเสียพ่าเลยพัดมาทัวเป่าตาที่มาที่เชลพยายุติหัวเสียละชัวโคลงอะ อาจีตมัธาเวชีเดเดลุยอะไรตัวเสียสารเนี่ยกายจะเชื่อมแบบว่าเนาะคนอามาตมาดาลายะนะ
Tattva Aluma Phaibhva Yaya Dvaya Chakpa Pura Tattva Shiva Mala Dvaya Chakpa Miasi Na Chakpa Nga Dvarama Ayon Daime Daite Kama Ipyo Nidiva Mala Nurama Siddha Chepo Inga Pyalo Dva Pongdu Khanangava So Matsaya Ayo Patina Mala ไอ้มาเลยเว้ยเนี่ยวุฒิสิงห์ขอเลยปุญญาพิยะที่บิลุชิเองตามบริษัทตามเดือนนับหกทศชีเลยโอเคเนาะแต่เป็นซาดอราบุชิลุขอมาเนี่ยไอ้วุฒิมาชีเลยโซเรียฮอดิการีอ๋อติการเนาะยินยันแล้วมาลาดิวูเนี่ยยินยันแล้วมาลาดิวูเนี่ยแต่การละเมชาเราสิ่งกับพ่อไรเปียโนรอดระบุนั้นพิบีที่ไรเปียเนี่ยเนาะ ที่บิดาตุมาเลยเว้ยแต่การเนี่ยสงฆ์เนี่ยสงฆ์พระเดชโซเลชีเนี่ยเนาะแต่เล่นเอาอะไรมาเอาวุฒิขอเนี่ยไอ้เนี่ยเชียร์ฮอดีการนี้เนี่ยลูกขอเลยฮอดีการตุมาเพียงปุ๊กษาเป็นลูกพ่อกูเนี่ยแกเชียร์บ่าวเชียร์ยิ้มยาเย็นลูกเอ๋ยไม่จ้าอะไรกูละได้เมียเนี่ยแต่นามสูงในบุคคลนั้นปองดีเนาะเชียร์กันนะบ่าวเชียร์ไม่ปุ๊กษาได้ปอมมาแล้วละไอ้ตัวตาอันเนี่ยนะ อะไรไม่ช้าเนี่ยเป็นอะไรเนี่ยเรื่องมันยาวอะไรเนี่ยเรื่องรู้เนาะแต่มาดูดีอดีตจามาท่องเที่ยวอย่างรีบพออะไรนี่ทอบอกแล้วไอเดนมันยาวะเราเชื่อเนี่ยเสียเป็นเสียวันนี้เนี่ยเราเลยมันเอาวันนี้มาเนี่ยปีนี้มันอาทิตย์บ่าวไอมาฮอดดีการนี่เพียบไปเลยเนาะไอดูดีอดีตไรนี่เคยทำดูดีอดีตจามาเสร็จวันนี้มาเนาะไอมาปีนี้ก็ ใช่ไหมอามองพงเนี่ยโอ้ยแต่ใจกระเสียแต่ลายเนี่ยแต่ตัวเทมีเนี่ยมันปีนยาสารอะไรพวกเมียมาสารอะไรเนาะแค่มีตัวเนี่ยเออมองมาลายเนี่ยมาเนี่ยเนี่ยอ้วกมาใครหน้ามาเพียสุดที่ได้กองทำชีวิตเราเนี่ยเขาบอกแล้วถ้าดูดีอ่ะดูดีเราจะเอาดีจะสมใจจะชาไปเลยนั่นแหละแล้วเขาเสียเสียนอยากดูดีอ่ะดูนั่นแหละมาแล้วเราสมใจชาเดนยามาเลี้ยงไหลอามองมาเล้าบ่ อามองไหลเลี้ยงลาบมาละเอ้ยอะไรดูลาบมาเนี่ยนั่นแหละมาละแกมองหาปัญญาปัญญาตัวอะไรเปล่าตัวที่เงี้ยวิธีมาเดียนนั่นมาปฏิเสธได้ดีอะที่มาต้องชาติวิญญาณเนาะใจกูมีด้วยใจกูเชื่อถ้าเป็นสุดที่เด็ดเชื่อเมียเนี่ยไม่ดีเลยเชื่อเมียลาดึงเงี้ยดูสิว่าไม่ดีเนาะอีหลังกามาเป็นอะไรดูพี่ทุกตัวรู้ไปมาจากเนาะไอ้มาเกิดแต่หน้ามาเกิดถ้าแต่ตัดดีอะ อมองมีอันนี้แกอันนี้มันไม่ใช่อมองแต่มาเล่าละไอ้ตัวพ่อนั่นแหละมั้งแต่แช่มาพูดที่สามปฏิกิริยาอมองไม่แต่ละว่าไอ้มาโมหะอวิชชาชี้ยาซองตัวเนาะสมัยเช้าพี่ทุกดามามามาลาเอ็ดามามาดางาไปนางาเองงากองงานเลยจีงาตัดว่าเทลุเทมันเบาละไอ้เดนเทมามาละอันนี้ไม่ อะไรสิมาเช่นเนี่ยอามาอุตตะตัดว่ากองเดชเทนุที่นุที่กาลบานุกุตานามะวิจารพงในเดลุกานาเลียเมตบอกแล้วนั่นเลยตัวจะชูเสนาอิไลดานะยันนาอามุยาวตัดว่าเทนีวิจารชีนีวิตบอกแล้วนาโกมุยาวอากองเดชเทนีไปเนี่ยวิจารอุนีวิลบมาจักวิจารชาดาเป็นเนาะ ตัวได้ช่วยเหลือได้มาไม่ได้มาเลยเนี่ยดีเลยวิจารจะลาเนาะยันหาได้เฉยมุยาวตัดว่าเทนง่ายลุเทนีพาพงนี่ไปเลยวิจารพงวิจารชาดาไปนะแต่ตัวอะไรเนาะยามอะไรกันเนี่ยมาบาลเลยยามอะไรกันพงในเชื่อไว้ยิ่งมีเชื่อสถานเนาะสถานที่เปลี่ยวบีเนี่ยยิ่งอากองเทมีกับเปลี่ยวเราได้ไปแต่เดี๋ยวเราได้สถานที่เปลี่ยวนี่เนี่ยสวยนะ วิจารเอาอย่างนี้ทำบอกแล้วนั่นเลยบีละวิจารกิเลสดาลุมขอบุละเจ้าดูพอวิจารชาดาไปละไม่ใช่บุละชีดามะติริลาจีจีละเฮ้ยบอกยานามาลายชีนี่ดาไปเลยเขาเห็นละเอพยานโลกจีเมกันพิจิกนาไม่เมกันเนาะชูใจทุเรียนเลี้ยวเวคันจาจีเมเนาะเพียรทุกจีเมม Kuma Pai Milu, Tata Bodhya, Niyamala, Yonabao Lao,
Tiên là lại, đâu là lại xin gì thế? Cả là mẹ cha, hiện bác nhận hạ mùi hạ bá bá đi, tên lý ác kia được bỏ đi thế. Đã khả năng là mỹ lòng nạ bạc bé. Và là ạ mẹ đánh phía hồ đáy, kẻ thống tuyên nhạc bé. Nhi đà mạ mạ, cho nó khả mẹ nhận hạ bá, khả mẹ nạ bú bá, khả mẹ cổ lô mạ lúc. ถ้าการพัฒนาเด็กไม่น่ากลัวลงสีเดลาหรือจีไรปะเนาะงานหรือว่าไม่น่าเอาอย่างอ่อนเดลาอาหารน่าติดเดลาจีบ้าสกัญญาธาตุไม่ยัดได้ยินเนี่ยติดเด็กช่วงนั้นบางเราพิชูเซ่ปอนยัดทุกเซ่มาไล่ตัวเนี่ยถ้าว่าติดใส่ดีบ้าช่วงนี้เรียนมาเรียนมโนราบกันหรอก ปกติเราพอเราเนี่ยดูดีอะดูอย่างเงี้ยอ่ะแม่ได้เพียรเท่าตัวมั้งแต่แม่เนี่ยน้าว่าน้าว่าเลยมาพิจารณาเนี่ยสงสัยเรื่องไม่ยากอ่ะสงสัยแบบอะไรเพี้ยนนี่เลยลูกแม่ได้จะลงไปในยาบ้าเลยอยู่ในกาลมันจะงานโดยเฉพาะมิชิงานเป็นอะไรอะต้องแค่ตัดตัว เองอาจริงเหรอไม่ใช่ป่ะแต่ตัวมโหสถป่ะพยายามมาติงคาราไม่ใช่ป่ะแค่พี่วิเลยไม่ลงพยายามเพื่อแม่พยายามต้องได้จีรุ่งแม่ได้ช่วยแม่เสรีมาเก่าแท้แท้เนี่ยมีมาลาดีละแต่ก็ย้อนยาชีดีละเหรอ ทำไมยังไงเดือดไปแกมีมาลาดีละแต่เมื่อคุณดูดีมาเนี่ยสร้างการจัดสรรปันนี้อยู่เลยสวยยังไงจะคุ้มว่าอีเลจีเลชูเลชูเลยเอาหนูเลยกลางเนี่ยตัวก็ใช้หมอกอุ้งเนี่ยตัวเลยไปเลยเหตุการณ์เช่นนั้นพวกว่ายังไงจะได้มาไทยเนี่ยโอเพนเนี่ยพูดได้ เมื่อได้หมดเลยเอาไว้ในเจมาบอกละเอเลขาอะไรพี่พยายามพูดมาบอกละเขาเดี๋ยวเสียแต่มาเสียเยอะนะเดี๋ยวนั้นเนี่ยขนาดช่วงนี้ตัวเนี่ยเสียมาบอกละมีพยายามพูดว่าไปอย่างนี้สุดก็มายาหนุ่มไปดีอะไรเนี่ยก็ได้ได้มาเก่งนี่แหละอเมียมาตัดดีอะยาหนุ่มยาหนุ่มเขาเอาละ นั่นแหละเนาะไปได้ยาซาดีกว่าหรืออย่าเลยว่าจะดิบว่าเลยกว่าตัดว่าเทียบกว่าแก่ท่านนี่มีบาลเลยไหมมองตามาสุดก็มองนี่ไปแท้ๆไปอเมียมาดีแท้ๆงานงาโกนงาเอางาเองก็เป็นสิ่งที่น่าเสียเนี่ยมาลามยามาอากูมาพยายามบุญลูกพยายามด่านนายาลูกตัดดาวมหัศจรรย์ขึ้นมาดีด่าลีเอาละเด็ดเดี่ยวเพื่อนเนี่ยพิสูจน์เอาขึ้นมาดีด่าว แต่ยานุ่งเนรีดาบอกยังบอกเลยเนรีเนี่ยเราเจ๊งแพนยาสาบวายอ่ะมองได้ก็มาลาวละโอเคเราตรงยังเนี่ยมันเป็นมันลาบวามาตอบบอกละนั่นเลยพี่เนาะดีสบายดีนะเลยเลยสิ่งที่เสร็จได้เอาเนาะสบายเดินทางไปอันตรายเอาคุยตาชาได้พี่เนาะคุยตาเบาก็เลยสิ่งชาได้มาละ ที่บอกด้วยนี่เลยเนี่ยตัดดวงที่สังขารที่เปลี่ยนนี่ไม่ได้เอาเยาว์ดวงนี้ที่จำเนาะยามอะไรไปเลยแกเข้าไปแล้วเราจะรับพงศ์จากที่ยาบาลเนาะเอาไหมที่ยามีเนี่ยปกติมีแต่ขาแกพิเศษเลยเว้ยตัดดวงที่เราใช่เนี่ยป่าบองยามาเนี่ยยึดตาป่าป่าบองมาเนี่ยเป็นตัดดวงพิเศษอ๋อนั่นเองยาบาลที่ ยังมาด่าลูกเชิดเดินสิเนี่ยพัฒนาเปลี่ยนแล้วไปจีจีแบบเนาะไอ้สิ่งเวลาเมื่อสิ่งสารนั้นพอไอ้ยานาพอเนาะเอ็กกูว่าเราโกยใจดีอาชีพนั้นจะเป็นส่วนหนึ่งเปลี่ยนมิวเปลี่ยนเลยไหมไปเลยเปลี่ยนมิวที่ท่ามันเนาะที่เดียวน้าเลยก็จะเป็นกูอยากจะกูนี่จะย้อนสุดไปเลยไหมน้าเลยที่จะไปเลยเชิงจะอะไรประมาณนี้เอาลูกเมียที่ท่าไปเนาะ อีหลอกกันยังไงมันตียาละไม่ใช่พี่เดินน้ำไม่ใช่พี่ดูอ่ะเด็กพี่ดูอ่า
ดาวนาเลยมาละและขันธ์นามีเนาะเปรียบสมัยเดินทางผ่านมาบ่าวอะไรจริงๆมาพยายามเสียเลือดแท้ตรงนั้นเนี่ยที่ได้สารดีว่าที่จะก้องสารนาเลยตัวใหญ่เลยตาดีมีดีเนี่ยพอได้มาต้องใช้กับตัวใหญ่เลยมันได้อีกอย่างก็ดีอะไรอุดตุคุยเปรียบแบบนั้นถ้าจริงๆมาเนาะนาจะมาเนาะนาอุดแท้นาจะเลย ทีนั้นแม่ยิ่งพิจารณาไปด้วยนั่นแม่ย่าชอบการโกงก็ขายเลยชอบมาเที่ยวที่การเสียใจไปด้วยอารมณ์นี้กูเองอันนั้นก็มีปีเดียวพอละจอมาบอกมาอย่าเสียใจละอันนั้นจริงอย่าใจเนี่ยนี่ใจตาที่เสียใจเนี่ยกันเนี่ยที่จะพอใจเนี่ยขามาเวเนี่ยย้อนขาเนี่ยเววัยจวนเพี้ยตัว ไอ้เล็กเว้ยเว้ยจอมไอ้แค่การเว้ยเว้ยจอมเนี่ยฮะเพื่อนแม่นอนนั่งหรือเปล่าแต่ไปเลยรู้มาเดียวมันเคยเอาเนี่ยแต่แค่มาเลยตู้มีเนี่ยตู้ยาการแทบอยู่บ่อ่านี่ใจเฉยนะเว้ยเราพอจะเป็นแพ้ไปยังไม่ใช่เลยใจนะเว้ยตู้การแทบอยู่เราอะไรเรื่องนี้นานแล้วแต่แค่มาไม่ได้เอาเนี่ยกระด้งตรงเลยเด้อตีบ้าเราอ่ะเราต้องมาเรียกคอ อาจูแกจูหลุดแกยาวสิเป็นเพื่อหลุดยาวหลุดยาวเนี่ยจูตาทบิชีเบซ่าจูแป๊บิชีอาล่ะแบบบางคนอยู่เพื่อทำรูปบ่ตัวจูบางคนของใครอ่ะเนี่ยตัวใหญ่จูตาเพื่อใหญ่ก็ถ้าบ้างไม่ชีวะตีเจนาบ่มันทุเรามาอู้กูก็เคยรู้จักแต่ไม่รู้ว่าจูตาดีใช่ยาบีเรามาเยี่ยวได้เถอะเด็กก็ยังสาวมีรถตัวเด็กทวดว่า เตี๋ยวบุหรุตัวละบาดเดือดตัวละเนี่ยเตี๋ยวเป็นใครก็มาเตี๋ยวเป็นใครก็มาแต่พี่จูงให้ลูกพี่เตี๋ยวแม่เสียใจมาเหตุแค่นั้นจริงๆเตี๋ยวเป็นมาพยายามสิงห์ยาวเนี่ยนะอีเด็ดแต่พยายามไม่ได้เลยจีเด็ดมาละเหตุดาวมาเคลื่อนเสียมาเจ้ามึงนะบ่ไม่ได้อีเลยเนาะจีเล่ตัวละพยายามน่าเชื่อใจก็รอพยายามดีๆอย่าเลยห่อเลยตับตัวเองอ่ะเนาะมาเกาหลีเช้า เอาได้เดี๋ยวมันอดวิญญาณบริขารมาที่ตอนนั้นสั้นนี้แบบเสร็จวิญญาณมาเนี่ยมาเนี่ยตัวมาเดินมีหน้ามีตัวอัดแต่ส่วนใหญ่จะมาติ้งข้าราบอยเนาะวิญญาณทวดดาบอ๋อแต่ตอนนั้นเราเส้นมาส่วนใหญ่ไม่ดาบบอยเลยอาสานละไม่ดาบบอยเนาะตอนนั้นมาดาบบอยอาส่งแล้วเอาหน้าเดี๋ยวตัววิญญาณ อาพยาดีนาบีจะถือว่าเบาบาบีอยู่พยาถือย่ามุกขึ้นไปเลยแต่บ่เนาะดีเนี่ยมันพูดเนาะเสียมีเปียงมาลาดูยานาลีพาเปียงมาเนี่ยเสียมีเปียงมาแต่แค่มาไปเดี๋ยวปุ่มเปลี่ยนปอดาบ่ไหวนะไอปอดาเนี่ยไอปุ่มกูไปน้องสิกะพี่ทุกตาไปเลยทุกเด็กขามาโคตรงอะไรยันทวารพิจตาไปมาเดียวหลุดเทนาบ่ เหตุการณ์ยูบีเปลี่ยนเลยเดี๋ยวบอกตุนเส้นใจเปลี่ยนลาสุดโต๊ะจ้าอีหลอกอะไรยังไงมาเดียร์ละไม่ใช่พิจารณาไม่ใช่พิจารณาอัตติพิจารณาอ๋อที่เขามาเนี่ยงั้นการทัดอยู่วิสัยปีละตัวชี้เสกขาสามาแล้วที่เขามาบอกว่าไปเดี๋ยวผมบอกเลยมาพี่มาทัดว่ามามองในเปลี่ยนในตระหนักว่ามามองในเปลี่ยนไปเลยนะ อาเพียงนั่นบ่อาการเนี่ยอยู่เป็นน้าเลยดาวเนี่ยทว่าได้เพียงเสียชาลุ่มยาวบ่ท้าบ่อยนะเช่นนั้นเช่นนั้นอยากกูเลยกูยังสาจิกูมาเดียบอยเนี่ยเดี๋ยวใช่ไหมอยากมีเบียร์ดาสกาดีมาจ้าบุญละอาจารย์เลยถามมาไอ้ปุ่งนี่พอเลยพอเลยทว่าได้เพียงเดียวสุดอาเพียงมาลุ่มท้าบ่อยนะเพียงมีเด็กการอยู่เป็นคนเนี่ยเนี่ยไม่ใช่ที่รู้บ่ ตอบบอกแล้วไอ้ยังเนี่ยบอกว่าเด็กบอกว่าพี่มาดันเถิดดาวไปอีหลอกอะไรยังไงมาเดียร์ละไม่ใช่มาพี่เดินนาไม่ใช่เด็กพี่ตัวไอ้พี่มาการเนี่ยเป็นตัวเสียงก็คนละอย่างเลยนั่นแหละมั้งนะอีบอกตุกขมีอาชีพเสกขาชามางานวิชาปีละงานวิจิตรตอบบอกแล้วไอ้ยังมีชีวิตที่เป็นการนั่นมาตัวการเป็นการเลเวลแต่แค่มาคนละไหนเนี่ยทำเป็นการจีบอะไรคนละไหนเนี่ยตอบบอกแล้ว
การเงียบก็ต้องการเปลี่ยนตัวเราเนี่ยเว้ยพยายามพิจารณาเงินที่ไหลเปลี่ยนเราเลยชื่อเสียงมาพอจะมีอาบุญญาติทุกเสพปาร์ตี้ละโอ้สิ่งที่พอดีอะไรที่เด็กแบบอ่างลาบมาละเราชอบพิสูจน์ภูมิเลยอ่ะยิ่งพิสูจน์เนาะพิมพ์ได้พิจารณาเพื่อหลบบ่อนาลีเพื่อหลบบ่อนาลีขนาดมีอาเพื่อเปลี่ยนตัวไปเปลี่ยนลาบมาละ แต่ถ้าปีนี้ยังการอ๋อปีนี้ท่านนั้นมาตัวก็พอเนาะตัวบริษัทใหญ่อ่ะอันเดียวเดียวเราก็เอาละแต่ถ้าเป็นมาตรฐานจริงๆท่านนะอันเดียวคือเอเกอร์มิชิโรบุลีที่นี่ยังยืนอยู่ตรงนี้เนาะที่สานับบาร์ยืนอยู่เดียวกันแต่มาตรงอาวุธจะเอามาตัวบริษัทที่สานไม่เพียงชีเลยพยายามแต่งงานชีเลยมีบ้านชีเลยเอาละ ดูเด็กแก่เสียไม่กู้ดอกจูบีสีเด็กกาลาตัวมาสีเอาไว้นะที่แม่จะรอหาเด็กกาลาตัวมาเล่มสีตัดดอกเล่มมาดูเด็กกันงานตัวบุญยันได้จีเด็กขามาแม่น้าอเมริกาสักจีเลยเด็กขามาตัดดอกปาร์ตี้ละเดี๋ยวชูเสียบทมีอาทุกเสียไล่ดีละพี่พี่ได้ยุ่งหนาเนี่ยแต่เนี่ยมาเอาไปก็เลยจะยานามิลุชีบามาละตัวน้องพี่ทวงไปจะมาลาเราเลยเอาไว้นะ อดีตเด็กไปยังไม่เอาห้องมาแล้วถ้าบอกแล้วนั่นก็การเรียนยุ่งนานอย่างแต่สิบอาทิตย์จะทำอะไรสิบแบบมาแล้วอาจจะอยู่ใครมาไหมลิสต์เลือดดูลองบีบีส่งมาแล้วไหมถ้าบอกแล้วอะไรอย่างเนี้ยเช่นเดียวกับเป่าบาบีแต่บีบีได้เลยอ่ะเปลี่ยนด้วยลูกบอกเลยสุดาหาดอกกาจีเนี้ยดอกกาจีเนี้ยเนาะตัวดีที่สาขาเลย มันมาถึงสารอาเพียอาห้องเปลี่ยนปอนาหุบปากมาละไอ้อะไรไปมุ่งอะไรอะไรไปอาลงยงเนี่ยเพี้ยเพี้ยอำนาจวิบวับวิบดูความมาพอมาบอกแล้วเปลี่ยนเยอะไหมเนาะวิบิดาเด็กเก็บปีไหนเพี้ยยอดดูสารอาเพียวละเพี้ยยอดไม่ชิวสารอาเพียวละเนาะขนาดเดียวไม่ใช่อะไรเพี้ยชิวคงเงี้ยตีละเจียนเท่าดีเนี่ยไอ้อมุยาเนี่ยเพี้ยเดียวเปลี่ยนดูเจนเนี่ย ย่านไหนไม่ย่านนะเกิดด้วยอะไรนะมาปอบุล่ะเพราะนั้นสิห้องเนี่ยเปลี่ยนละที่เนี่ยดูแลละเด็กอะไรด้วยในชีวิตสมาร์ทเปลี่ยนไปละเลยแต่พี่ไม่ได้พี่อยากจ้องอะไรอย่างที่เกี่ยวกับพระราชาที่สามพระยาพิเศษที่สามยันตะกี้ที่เกี่ยวกับสีดีละสีกูไม่ใช่หรอกนะเปล่ามาบุญเปล่ามาลาหรอกนะไม่ใช่ชาติเราอย่างละ ไม่จะแข่งชาติหรอไอ้ชายยิ่งจุดโดมไงพี่วิดาเจ้าอย่างอาหรอแต่แกกูดูหลุมไม่ยากแต่ดูแลหมดสิ่งก็ไม่ใช่หรอกไอ้พี่สมัยชาติไหนพี่จะไม่ยอมบอกพี่ถ้าบอกนะก็ลงในอายุอามาจีดากระลิ้นตีดาคอเลยเนาะแต่พี่จะไม่บอกได้กูนั่นแหละมาละเอาด้วยใจเด็กกูมาก็พยายามดูแล้วภาษาเป็นเรื่องมันน้อยมาทับเพื่อบอกได้อายุยามเราไม่ตียาวละ ไอ้ด้วยลงนี่เดี๋ยวมันจะอ้าวหรือว่ายกน้ำบ่อหนองวิวาชีสมาลาปีสมบัติอะไรล่ะแต่ปีเดียวพี่ยาดีฮะไอ้แกเราใครยังไม่ชี้นี่แกเลยเทียนนั้นมาละมาละยังพอรู้ยาเลยเทียนนั้นมาละมาละชีกูไม่ชีกอ่ะตอนนั้นปีกว่าปีลูกก็ไม่จะชาเลยชาไหนนะ อะไรที่ต้องไปยาตุ๊กจันนาผมว่าอแมงผมย้อนอีกอ่ะตุ๊กจันนาละอแมงเดียละเอ๋เลยตัวบัดดะเอกสารตุ๊กจันนาสายชีนี่เลยเราเป็นจีอ่อนเนาะนั่นไม่ใช่เดียร์ว่าอุริบานาตมาป่าบาร์เลยเอสุบ้าอุริบานาจันทร์ท่านเลยสักการะเต็มยุลิจันนาจีจันเนาะจีอุริจีอ่อนอดีตขานาหูเลยเอเซ่มาเลยอ่ะ อนาคตมาดองได้โชคดีวิอาภัณฑ์วามี
ที่ตุ๊กตาก็นั่นแหละแม่ชีได้ตุ๊กตาเนาะบาตาปัญญาก็တော့ญาติพี่ฤสุบ้องเปลี่ยนเนี่ยสักกะลงอ่ะตะမျိုးนี้เปลี่ยนเนาะไอ้มาติเล่นหลานนี่แล้วดิเตียะก็พระกุเรนสร้างห่อแท้ในใจเนาะนักเตียะแล้วไหว้หน่าจ๋าล่ะบ่นะพระฮ้อพี่ได้คาอนันตมัธยตังฆาฤสุดิเตียะก็เปลี่ยนฮ้อปะพระจั่วลาပြီးတော့ထပ်ရှင်းပြတာလေဒီနေ့တဲ့နှခါဟောပါလေနောက်ဒီနေ့တော့ယဟန်တပတ်ရေချိုးတော့ညဘက်မှာတဲ့နတ်တပတ်ကိုထင်ပြတယ်ရှင်ပြတတိယနာပြီးမလားဆိုတော့မနာသေးပါဘူးတဲ့လက်ပြီးမှဟောသွားတယ်တတိယပါလေဟောသွားတယ်ဆိုတော့၃ခါဖြစ်သွားတော့ပေါ့နော်သူကဝေးတော့အမတ်တမဲနဲ့မနာလဲရတော့တဲ့ပါဠိရတယ်အနဲ့မသိပါဘူးဖရာတဲ့တရားတောင်းမအောင်သူကတောင်းလို့တခါလေးခါမျိုးထောက်မှားပြန်တယ်။နလည်းလူမတနေ့တဲ့တခါတမိမသွားဟောတာတခါ။လက်ကတော့တခါတော့လေးခါမျိုးနော်။ဒီနေ့တပတ်လေးဒီလိုပဲ။ယန္တပတ်ရေချိုးတော့ကိုထင်းပြဒီတရားနာပြီးမလား။မနာသေးတဲ့အကြောင်းပြောတော့သူလည်းပြည့်စုံမသိသေးပါဘူး။ထပ်တောင်းမအောင်ဆိုငါးခါဟောရတယ်။နမကြီးတဲ့သုတ္တနော်။တဲ့ရဲ့အလိုပိတရားလို့ပြောရင်မပါပါဘူး။ဒီမှာသက္ကလုံလေးတရားကြည့်ပါ။အတိတ်ခန္ဓာတို့လဲအေးမထားဘူးလားအဲအတိတ်ဆက်စကလုံးကအလုံးစင်းသားတွေ့ပါနေရာကိုညွှန်ကြားတာလားအချိန်ကိုညွှန်ကြားတာလားအတိတ်ကအချိန်ကိုညွှန်ကြားတာနော်ဒါကအချိန်ကိုအချိန်နဲ့ရှင်ပြီးခန္ဓာကိုသုံးထားတယ်အဲဆရာကြီးကသုံးမှတာကြီးတော့အချိန်ကာလဆိုတာကတကယ်မရှိဘူးတဲ့ပြဉ္ညာတက်တက်ပဲအခေါ်တက်တက်ကြိုက်တဲ့ဘောတတ်မှတ်ခွင့်ရှိတယ်လို့မှတ်ကြပါကြိုက်တဲ့ဘောတတ်မှတ်ခွင့်ရှိတယ်ဟောတော့ဆိုရင်တို့နေနာယူပါရှိတယ်ဟောတော့ရဟန်းရုပ်ထုတ်ဖန်ရင်လည်းမသိတော့မေးကြည့်ရတယ်ဘယ်ဥလူရာဒီနဲ့ဘယ်နေ့နဲ့မနေ့ပိုင်းကိုဖော်ဝါတပြီလာ၌ရဟန်းဖြစ်၏လို့ပါတော့နိုင်မပါဘူးလေအဲဆရာသမားတွေမေးကြည့်တော့ဒီလိုပုံတော်လေးရတဲ့တင်ရနေပြီလို့အာတင်ရအရေးကိုအဆုံးရောက်တယ်များဘူးအခဏောင်းနဲ့တင်ချင်းရတူထအရှိလိုက်လေးပထထတိုင်းသွားလာ။ညနေအပိုင်းလေးပူတော့ကန့်လန့်နေပြီပါကိုဘွားတပီလာဆိုတာ။နေရရိတ်ကိုတိုင်းပြီးတော့တတ်မှတ်တာ။ဒါနေနိုင်ခေါ်တာပေါ့နော်။နေမထွက်တဲ့အခါကျတော့တဲ့သဘောတူရှင်းဖလားလေးတွေပုံထူထားကြရတယ်။ဖင်လေးအပေါက်ဖောက်ရေစလုံးထဲကိုစိန်ထားရတယ်။တက်ဖလားမျိုးတနိုင်တက်မှတ်မျိုးအုံပေါင်းခောက်ကြရတာ။ဥသေးသွားနော်။အာရေနာရင်ခေါ်တာခုကဆက်နာရင်ပေါ်မလာဘူးလားတက်တာလဲနေတာပဲစကားပြောလားဘာကောနမနဲ့တတ်မှတ်ကြတာလေအချင်းကတကယ်မရှိတော့ကြိုက်တဲ့ပေါ်တတ်မှတ်လို့မရဘူးလားရတာလက်ဖျားရှင်ကခန္ဓာ၅ပါးကအချင်းကိုတတ်မှတ်လိုက်တာပေါ့သာပေါ့လားအာရုံတည်တဲ့သဘောတရားကိုဘာနဲ့တတ်မှတ်လို့အချင်းနဲ့တတ်မှတ်တာကဲရှူစေကာလအချင်းထုတ်ဆဲလိုက်ပါမလားဖြစ်ပေါ့ယုံနာပေါင်းလောင်းပြီးတော့လောင်းရင်းနဲ့အဆုံးတတ်တာဖြစ်နေတော့ကြောင်းပြီးပြီးသားအချိန်ကာလနဲ့ရှင်ပြီးတော့ဟာဖြစ်တဲ့ခန္ဓာပြန်ပေါ်ရမလားအဲ့တော့ခန္ဓာကိုဘုရားအချိန်နဲ့ထပ်ပလိုက်တာပေါ့ဒါပေါ့လားတိတ်ခန္ဓာဆိုကတရားဝဲပြီးသွားပြီးပြီးသားအပိုင်းတွေကိုမနေ့ပိုင်းကခုနကဘုရားရှိခိုးတယ်ဒီလာချင်းဆောက်ကြည့်တာကအချိန်ကုန်မသွားဘူးလားတော်တော်ဘယ်လိုလုပ်ကုန်တာဒီလဲဆိုတော့ခန္ဓာမှုနဲ့တည်တာပေါ့နော်ခန္ဓာ၅ပါးဒီယုံနာပေါင်းလောင်းတော့ပြည့်ကြတယ်ပေါ်မလာဘူးလားအဖြစ်အာလုံးဟာပြည့်စုံသွားပြီအချိန်နဲ့ထပ်တူပါပဲဘယ်တော့မှပြန်မလာတော့ဘူးပြန်တွေးလို့ပေါ်တယ်ဆိုတာမှန်လားမှားလားမှန်ပါဘူးခုတွေးလို့ခုပေါ်လားအဟောင်းပြန်ဖော်လို့ရလို့လားမရပါဘူးအဲအဲ့ဒါကိုအေးနဲ့အတိနာအောင်မှတ်ထားရမယ်အပေါ်လားတစ္ဆာအမှန်ပဲလေအပြည့်အမှန်ပေါ့တော်တော်ဘုန်းတော်တွေမှာတဲ့အမှားကြတော့အမှန်ဖြစ်နေတာအမှားကြတော့ဗာလဲသမုဒ္ဓိတစ္ဆာမှာအစွဲနာနေတာလေဟုတ်ပါလားဆွဲနာတော့ဩမနေ့ကအကြောင်းတနေ့ကအကြောင်းတကယ်ထင်ပြီးတွေးကြတယ်ကနည်းလားများလားအနာဂတ်လည်းရှိတယ်ထင်တွေးတော့နည်းလားများလားကဲအတိတ်ပြီးအနာဂတ်ပြောကြည့်မယ်နေ့တယ်ပဲကြာရင်လေတရားဝဏ္ဏတို့မှာအာရဒနာတွေသုံးဆောင်ကြအောင်မယ်ဆိုစားတဲ့အမူအရာတွေပေါ်မလာဘူးလား
ni amuya han ni le ma po me yuk na la po ra la agu po ra la twin ne shi se ma la pyaok pya ra la me anaga ka saka be shi da le a kho be shi da ho wa la ai a kho na ko pa ba do mu lo anaga shi ne da yang the na ma la ma la agu be twin pyaok da be shi da le ta bo la tak khan nai la ตัวสวยนานนี่เหรอฮะงาหนองยี้สิเด้ตัวจริงแม้แต่ตุ้ยมันทาอยู่ล่ะเอออาม่าจ๋าเนาะอาม่าพี่อาม่าซินซิโกเนาะอาม่าทีชื่อเสียงเปียมะก้องเนาะพญาศิษย์เนี่ยชุบลงไม่อยากกูแกอีกาลตรงมามันไม่สิเลยได้ปู่ปู่เนี่ยสวยนานรู้สิพญาฮ้อลงไม่อยากครับบ่ล่ะงาตัดตัวเทนเนี่ยเพียงงาตะมีงาตาด้วยอู้หนองยี้ดิ ตัดดีเกย์เนาะกินเลยตาตัวอันยามาเนี่ยเชิงเปลี่ยนเลยสิพยายามหอมลงไม่อยากทำบ่อยนะก็ย้อนกี่เดือนนั่นเองลูกหอมลงยากละเชิงย้อนทางแล้วด้านหน้ากันนี่ตัวเด็กสุดละเชิงย้อนลงอยู่ไหนนะก็ไปนาอยู่ภาษาเนี่ยยากละคือก็นอนอยู่แต่สิมันเงี้ยวันทวายตัวไหนมามาละเออตัวเด็กยังตัดดีสิละจ้าเอ็นนั่งกันสิมันเงี้ยวแบบเพี้ยแต่ทำบ่อยนะก็นอนสิมันเงี้ยวเปล่าเปล่า เมตตาต้องแผ่เลยตัวตัดดีเกย์มันทาวุละเอออะไรอันนี้ยิ่งใจอะไรได้ขามาอันนั้นก็คือสิมันยิ่งชาอะไรเชิงย่อละกาละตรงมาเสด็จย่อละละพอทำบอกแล้วทางที่เดียวนำไปยาละพอทำบอกแล้วทีเดียวเราทำไปหมดแล้วนี่ช่วยสุดงานไม่ใช่ยิ่งแค่เด็กน้องนี่น้องหลานน้องนายต้องเสียไม่ชาวลูกไก่เนี่ยน้องตัวนายสุดพาลูกเอามาทำไม่ใช่แค่เด็กสุดเดียวว่าต้องมาลานายงานนี้ กาลเสด็จแล้วเต็มมาเลยไม่นี่จ้าเราเชิงเป็นปกติว่าเราในมามาละเอตีบูจ้าเราบ้าบุตรตามมาไปเลยดีเชิงนั่นตัวจ้าครับผมเขาบอกอะไรว่าแล้วนี่นั่นสุดละจริงอย่างละกูอันนั้นก็สิมันยืนอยู่เพียงสิบปีว่าภาษาใหญ่โอ้รู้ว่าภาษาอะไรส่วนไหนเนี่ยส่วนดอกะแต่นายย่อหย่อนละกาลเสด็จเชิงย่อละลูกมึงดูแต่เวลาเรียนเล่าเวลาเราอ๋อ ไปที่เด็ดท่าแกอยู่ที่นั่นนายนะพ่อเขาบอกนะไอ้พยายามเสียที่อาห้องไม่สุขเนี่ยอะไรไม่ดีอะไรทุกด่านมาไปด่านในชนะด่านนั้นนี่กูดูดิมีอะไรมาตัวกาลเสด็จย่อละไปมีเงี้ยเนี่ยคนละคนเนาะยิ่งจะมาที่ที่อาบิลุยาเขาบอกนะไอ้งูงานไม่ใช่แค่เด็กสุดยอดอันนั้นก็เด็กเสพสุดอ่ะต้องรันในเด็กพวกกูจะเดียวลากูลาลุไม่อยาก เขาหลุดก็เหมือนนั่นเลยเขาบอกอะไรตุ้มอายุจีนี่เราแกกูย้อนกลับไปเนี่ยอายุจีนี่เราชอบรวมยาวเลยชอบไหมฮะแต่ในเวลาเอวควาดแล้วมันเวลาอยู่ชุบชุบมาควานได้หรือเปล่าเขาบอกอะไรนั่นแหละมาละตอนมีเงี้ยเนี่ยพวกผมยาวหรือเปล่ามาบอกเนาะตอนเสาร์เนาะแต่มีเปลี่ยนแปลงเบาเด็กขานาวเลยเสียมาเลย ได้ขานาดีโชคดีบีไอ้ใบนี้แหละแม่ทานเนาะยกมาลาดีสุดสกาลียะตัวยืดยืดเนี่ยบีบีขานาดยืดยืดเนี่ยเปลี่ยนเลยดีเปล่าบีบีได้กี่สาอาโลหะชีโก้ไม่ชีโก้หรอกเปลี่ยนด้วยหรอกไม่อยากหูหรอกเปลี่ยนใจนะแล้วก็ปีนี้ก็เราโบราณโบแต่ที่สั่งมันจะกินได้ขามากูด้วยหรอก กูบอกกูจะไปสิเนี่ยเอาไงล่ะนักขันไหนล่ะแกกูในปีจีแม่แกพยายามน้าในปีจีแม่ที่มาลาแกนี่เลยจ้าพาเห็นเนี่ยสาแกเลยอาจารย์ใจเห็นว่าดีประการนี้ปอมาลาอุล่ะปีเดือนไหนนี่เลยอะประการนี้ลาโบราณลาอุปเพล่ะ นี่แหละเป็นงานลาบอะไรเทมาละมาละดีจ้าละนักการไหนละอะไรไปยืดยืดอ่ะเนาะอ่ะส่วนนั่นแหละบุกกลับรู้มาน้ำมาเลวเลยแต่เส้นยาเนี่ยช่วยส่วนพ่อพายความมันมันตีบุ้งเลยบิดมาตีนะบิดมาแล้วบุกบ้านแล้วมันตีบุ้งช่วยมันตีบุ้งแอบยามยามมาได้ข่าวเนาะ นามาจาระอัตตา มนัสสโส อายุสา
ตาซาเกจาเลยลูกมีอาจารย์จาระเนี่ยแกมโนอภิเลยตัวซาเลยปัญญานี้ซาเสียยิ่งป้อมมาลาอุลาป้อมมาลาอุลาพอเรานักศึกษาพิจารณาลุเทียนทายมาลามาลาคุณดูดูคุณเวียพิจารณาพิจารณาดีเอาเวล่ะอะไรสิพิจารณาบ่อเลยดูมาจ้าชุดเด็ดตัวพี่ นั่นแหละมั้งนะก็ลองได้มาชี้เลยว่ามาที่ด่ากระดิ่งด่าเลยด่าพี่เจ้าหน้ามองดีบุ๋มนั่นเลยใจนะท้อเปล่านะพี่เจ้ามันงาการเล่ากองจวนไว้อะแม่ได้พี่เจ้าสั่งจะทำให้ชี้เลยกูดูเลยกูบอกกูแบบส่งด่าด่าเลยน้าเลยเรามาพี่เจ้ามาบอกละท้อเปล่าจ้าละแกอนาคตเบี้ยวแม่ทีนี้เลยพี่เจ้าตัวพี่เองใจเลยแม่ ยองยาพี่วิญญาณตาตาอาอุมาหลุดด้วยแหละแม่แกมวยยังพอมาลาบุลานั่นแม่ยันนี่ไงยายเอาเชิงการละยุ่งนานลาบัวละลาบุพเพละละนั่นก็หกดาลานั่นก็ขอไปชีดานี่นั่นแหละมั้งนะนั่นเดียร์นะแต่มีคนสอบยาตีชาวเขาแบบนี้ยุ่งนานยากเว้ยแต่พี่วิญญาณยุ่งนานเนี่ยแต่เนี่ยมาตัวเอาไม่รู้ แล้วจะเปลี่ยนอะไรไม่รู้ไปชิมเลยเขาบอกแล้วสั้นนั่นไม่จำเปล่าว่าอะไรสั้นนั่นไม่จำว่าเลยจำเปล่าเปลี่ยนอะไรบ้างมั้งล่ะนะครับอันนั้นก็มาเลยยุ่งในเด็ดแต่สิบีว่าแล้วจะลาไม่รู้ชีวามั้งล่ะจะอยู่ใครมาอยู่นำมองลองบีเล็กนั่นสุดพิศวงว่าอะไรไม่ชิมเลยเขาบอกนะนั่นแหละมั้งล่ะบอกมีอะไรหรอกเป็นตัวแบบโบราณสวดชาวป่าวขนาดมีอะ เนี่ยน่าจะได้เหมือนสุดตัวที่อาเชี่ยแซมมาลาปีโซมยาละนะได้ไหนยาบีเนาะอย่าสวยเดือดนะเปลี่ยนตัวอะไรเอาเนาะแต่ตัวไม่ใช่เนี่ยพี่เนี่ยวิ่งแกะส่งนั่งลงไปหนาวก็น่ะเยอะบางงงสุดเลยจะมาหน้าเลยตัวนี้เอาไว้ละแล้วแต่แค่มาจองไปลุยเชียงแกไปเดี๋ยวผมพ่อมาไปเลยเอาไว้ละมันได้ก็มาใหญ่ทาร์สุดพ่อมาบ่ ป่อยไม่รู้อ่ะอภิเณกุแม่ตัวบิดเลยการไม่กัดจีรอเลยเว้ยอีโลกาจีนั้นมันดีอะไรไม่ใช่อภิเดนะไม่ใช่พิจุอดีพิจุอ้าวนั่นน่าดูหนูเว้ยมิชูระบุกุไม่น่าเปลี่ยนพิจุหนูแต่แกมาอุตนาดาวตนาหนีดีเลยเอาไว้ละนั่นแหละเนาะคนไหนเนี่ยยังไม่กัดจีรอเลยกูชูเสมาปุ่นเนี่ยทุกเสมาเล็กดอกดีพี่วิจารณ์ถึงแกกูไม่ใช่ดอกกู ยันได้มาเชื่อในตัวเจ้าพิจารณาชีวิตละตอบบอกนะแล้วเป็นแกอักดูลาวาอุมาลาตอบบอกนะพลุดด้วยเลยอักดูมาพิจารณาเชื่อเบจ่าจะเจ้าชีวิตละไอ้หลุมชั้นแดนตัวการยุลินาเลยหลุมชั้นแดนเด็กพวกกูเนี่ยอาเพียงเนี่ยตอดดาบดีไม่เนี่ยหลุมคอราเบีย เขาบอกแล้วตอดาอาบัติยาลาระตอดาสวัตนาไม่ใช่ยาแล้วก็เลี้ยงได้เลยอู๋อามองลาบามาละวัยอะไรมาติงคาราปอมันยุ่งละไอ้นายยังอู๋พยาบีเนี่ยเดียนาเดียนะยาจันทร์โอ้ด้วยวาบีใช่ยาวาบีอาบัติอู๋กันเนี่ยเนี่ยมีวาบีพลันยาวาบีพัดดาวาบีดีแต่เส้นเมื่อส่วนเนี่ยเส้นดาวาบี การอยู่เป็นน้าเลยตัวเขาไงล่ะไอเราตัวดาอาบัติเนี่ยลุตงนะรู้พิจารณาเนี่ยรู้พิจารณาอีบ้างานตัวดาบันเทียนมามาละท้อเปล่าจ้าละไอเราพิจารณาอีบุระไปเดี๋ยวผมโบยขาดมาโหรุงาเราเอามองพงธาราเป็นตัวเจ้าการเล่นไม่ติวงานเล่นไม่ชิมเลยเขาไงล่ะไม่ชิมหรอกตัวดาพิจารณาไป มาเรียกเพื่อนตัวกลางๆเนี่ยเท้าสองตัวนั้นเพื่อนนี่นะสุดท้อโชว์มันในอุลาอาเบนซาดิจิงนี่ครับพ่อเขาบอกแล้วกูรับไอเดียปุ่งเล็บยาเล็บพอแรงเลยอ๋อเชี่ยเชี่ยญี่ปุ่นนี่ไปเลยอ๋องาจุ้ยซาบีระพี่ตื่นหลับพี่ตาอันนี้อะไรพูดบ้างนะที่กำลังคิดจะข้ามมาลุ้มดาดองท่านอย่างนี้เนี่ยยันนั่นจีรอเลยชูเสียพอจะมาทุกเสียมาเล็กแล้วพี่ตาพี่ตัวพี่ลงมากูไม่ชีรอกูด้วยพี่อะไรเด็กแก่กูไม่ชีรอกูน่าเลยตัวต่อจาก
เอออกุศลบ่าวมล่ะบ่าวครับปิวิดาตะแกปี้ไหนน่ะบ่ขอล่ะยามีล่ะครับเนาะสิ่งเปลี่ยนแปลงบ่หมู่เด้เจ้าเราตะบ้าเยตาทาบ่แปลมันน่ะอยู่ตัวญิสิไม่ชู่ดาบ่ป่าวเด้อเมียนก็เปลี่ยนมาล่ะบ่าอเมียนบ่าแลเปลี่ยนมาบ่าเนี่ยดูแลสู่เด้ไม้ซะอภิภิขอตุลูเด้ย่อจีบ่าวครับเตยมันเนาะ ตอนนั้นไปสิอเมียนเปียงหมู่เตียนเปียล่ะบ่เปียมันละดูญัสิไม่ชู่ดาบ่กูเนาะสิอเมียนเปียงบ่าล่ะเปียล่ะดะกาเดียวกันเนี่ยมวยกาตะกะลีลีกูซาจ้องเนี่ยมวยซาไล่ตามีบะอะยิงก็เลยปิสนาปิแล้วจนเราสิโหเปียเนี่ยมะลาจะบานเนี่ยเด้กะนอกอภิยิงเทียนเอาตะตะลงมะลาบานเนี่ยต้องมาทาล่ะพอกะลีลีก็มีบะยิงมันไม่รู้เลย อภิจีลาတော့อภิเย่แม่เทนน่ะอภิหลุดขอได้ขอได้อติมัติปิอะยิงหลุดอติมัติปิดาพอถ้าบอกล่ะแต่ณเซลเราจ้ะတော့แต่ณเซลเราจ้ะတော့ติดัดปิอภิไม่ရှိတော့ကိုတစိမ့်နေอ่ะမိဘအရင်ခေါ်သွားတယ်စာချုပ်တွေထုတ်ပြတိသွားပြီတဲ့အော်အိမ်မှာရှိတာကဝေစားအภิหลุดดูน้าလဲသွားတယ်ဒါပေမဲ့ဒီအိမ်မှာနေခဲ့ရတာဟုတ်နောက်နေကြတော့แก อภิรู้ไว้ไม่ขอหูล่ะอตันน่ะไม่รู้ล่ะอติดูดีล่ะรู้ครับอมัยกว่าไม่รู้ล่ะเอสกะลุงชายเนาะอติมันไม่รู้หรอกอติมันบ่แลไม่รู้หรอกถ้าบอกล่ะไอ้ใดผิดตัวล่ะไอ้ใดบ่พอได้บ่ได้โหรุงก็งาอูอะตยายเลยหลุดอติมันปิดาล้วยนี่ล่ะบ่อมันติแลตัวย่อตัตตะตุนามันไม่ใช่ล่ะกันอูไปดิ เอาล่ะการชิงได้จากกูได้ลานี่ดาวอีโลกมาบดยาอีโลกนี้ไหนบดยาดาไม่ใช่ไม่ผิดแต่นะไม่ใช่ปิฎกติปิฎกอ่ะชิงจักอะไรพระอาจารย์สอนอยู่ล่ะครับเออวิสัยปิดางะอยู่จิตุเสกขาชามาลูกคนละไหนเนี่ยไม่ตาปอมาอกุลาดีล่ะขัญญาภิญญีรอแลสุเสบอดิเมทุเสมาไม่ไล่ดอดาปิปิฎาตะแกงกูปี้ซ้อมมาดิ เอาล่ะแกปิดาปีไหนบ่มีนั่นแหละมะล่ะเออการอภิญแลคนละหน่ายะแมยานอภิญแลปิปิดาปีไหนะแมเนาะปอกล่ะการอภิญแลคนละหน่ายะแมยานอภิญแลปิปิดาปีไหนะขณะขณะปုံนี้บ่มีดอดาอภิญแลสู้ยิ่งเช่นนี้ก็งาซะก็รอเตะรอเตะล่ะบ่า ตะกะตะกะมาไล่เดอยู่ซ่าเนี่ยไม่ได้หลุญญิ้นไล่เดเวรันตะนนุน่ะเปลี่ยนยันผิดชินเนี่ยเลยส่วนก้าวล่ะอ่าผิดเปลี่ยนมาปอดิหลุบ่ผิดอ่ะน่ะไม่ได้หลุบ่นั่นแหละมะล่ะเอซ่ามีมีเนาะเอออิ่มเปลี่ยนตัวเลยเนี่ยพระคุณไปแล้วเปลี่ยนตัวเลยดีอิ่มเนี่ยมาอูอนุญาตอารมณ์นี่โกยะอนาคามีพระยายชวนเนี่ย แม่ดันจีนอยู่ทวบีเลยตะเนียอยู่ติเตียเมียนเนี่ยสุดาบัดทาปุตตมะผัดแต่เนี่ยอะเล่นป่วนน้อจ้ะพุทธะตะเก้งนี้หลุมะทาแม่ถ้าพระองค์ได้บ่ล่ะแม่พระองค์ไปแต่พระปุณณบ่พระหลุชอดาเนาะที่อะเล่นป่วนมาล่ะพุทธะตะเป้ได้ไอ้พระองค์เป็นปิสาผิดทวบีบงจีทวบีบ่ถ้าย้อนเพชรเสียเจ้ามาไม่ชื่อหรอกล่ะเนาะได้ไม่รู้เนี่ยเนมิ้นหาบ่ล่ะเล่นๆเนี่ย พอลงกองนี่อ่ะปรุงอ่ะเนียงยาบ่มล่ะอชุพยาชินน่ะผัดตัวเนี่ยพยามันไม่ติดปู่อมยาอยู่เว้ยเลยแต่ตุ้ยอ่ะไหลก็ไม่อยากปู่เนาะไอ้ว่าอยากจะตะเข็มมาดวาตะตะมาสู่รอเนี่ยซี้บีเซ็งน่ะเลยสู้เสร็จแล้วตัวจี้ไปแล้วอภิมันยะถาบีเลยตะเข็มมาก็ใส่ไม่ทูรอบ่าวเนี่ยพยาเนี่ยตุ้ยก็ดูบ่าอตันตาจี้เล่นน่ะเนี่ยตะแกคว่นหลุดแต่อตันผัดตัวเรา เออบ่ได้มาก็ตะเข็มมาอย่าไปชื่อดีเด้ตะเท้ชื่อดีเด้เนาะไอ้ด่านจ้างเลยก็ดักไข่เด้ขอเลยจี้ไล่ด่านเนี่ยดักอยู่กว่าดีตาฉิดตาเด้พระองค์ฉิดตาตาฉิดตาเอาเนาะดีกันเนี่ยซาพี่เนาะเด้งาตะบี้ผิดตัวพี่ตาพระเนี่ยไม่ที่อยากกูใช่ๆตะเท้มาผิดตัวเด้แต่มีเด้พระตาปิ่นนี่เอาละมันได้มาไปเด้ปู่กูนี่กินจ้าขวนหล่นไหนล่ะตะเก็บขวนหล่นไหนล่ะ ห้างสาวหมู่เอตั้วได้ว่าอะล่ะเว้ยนี่
เนี่ยยังวนขันซ้ายจีกูไปได้บุบุนี่เลยจ้าแล้วนะครับพี่ว่าจะได้ชีวะมั้งล่ะแต่แกปีไหนมาพิจารณาด้วยมายามาเนาะเขาบอกล่ะอาจารย์อยู่ในปัตมยาอาลวะแต่แกก็ไม่ชีวะแล้วพิสูจน์ตัวละแต่แกไม่ชีวะเนี่ยเส้นเส้นด้วยตัวเองเปลี่ยนด้วยได้ขันมาตัดดวงพุทธไปในการดูบุบุฮัลโหลถ้าเสียงคนเราไม่ยากุล่ะ เสียงเปลี่ยนตัวมาเนาะเพี้ยมาเพี้ยมาพูดก่อนเลยเพี้ยมาเราบอกแล้วตอนนั้นมาตอนนั้นปฏิญญาสวาอาไปนี่เจ้านาเจ้านาอากูวันนั้นเป็นเดือนเลยแกไม่เจ้านาเสียพวกกูดิแต่งานนี้เพี้ยดิวเพี้ยด้วยจีไรกูได้เพี้ยเท่าจีบ้านละไอ้พวกกูอย่ามูจีลาคนเราไม่ยากุล่ะ ไม่ยากที่ผู้สื่ออาการาชีเนี่ยขอรับเพราะอาการาชีเนี่ยส่วนเราต้องทำมาเข้าเต็มเลยทราบบอกแล้วเจ๊แค่อาเปียส่วนให้ผู้ทำเจ้าหน้าที่ผู้สื่ออาการาชีเนี่ยต้องเราเข้าปากมาละต้องได้แบบเป็นมาเจ้าผู้สื่ออาการาไม่ชีวิตเราเลยทราบบอกแล้วด้วยได้ด้วยเนี่ยมองน้องสื่ออาการาชีเป็นเจ้ามาเพราะเข้าไปละนั่นแหละไงละไม่ได้เลยอภัยสิไม่ได้เลยอายุ ที่มีอะไรอุปสงค์ในชีวิตได้ส่วนใหญ่แกอาการาชีได้ขอรับอันด้วยเนี่ยมาไม่ได้เลยบุญนี้ที่มีอะไรบุญนี้ป้อนเราพิจารณาเนี่ยเอาละทุกเดือนมาทุกเดือนปุ๊บก็อยากจะแกรู้บุญนั้นเป็นอย่างพิจารณาเนี่ยเป็นอย่างพิจารณาเนี่ยปุ๊บก็เทียบเนี่ยเขาบาปมาละมองพงหลุดละแล้วพิจารณาอย่างกูแล้วมองพงหลุดการอยู่ไปไปไปทายาอีหลอกอันนี้นะมันเดียร์ละไม่ใช่ ไอ้เพี้ยนเด่นนะไม่ใช่อยู่ตัวที่เพี้ยนตัวเอาอย่างคนเราไม่เอาละเปลี่ยนงานได้จุดอะไรกูด้วยรู้กูบอกอยู่แล้วกูแบบจับได้พี่วิทยาหัดจะรับมาละใช่กูไม่ใช่หรอกปลาเปลี่ยนด้วยหรือปอดอะไรมาละมาละทำเบาไปละไอ้เด่นนั่นสิเพี้ยนเยอะสิเล่ามาละเป็นการเปลี่ยนเลยคนเราในอาเมียเปลี่ยนเลยวิทยาปีไหนอะ เราบอกแล้วนั่นเลยพี่เนาะถ้าเสียงดีเนี่ยไปเสียหาตัวดับบดีเนี่ยเนี่ยพักก็แล้วก็ได้เด็ดเลยไปได้ชินาใจตัวเอากระดูกเชือกมาเชือดดอละเอาตัวดับมาเป็นมันยาละพอเราบอกแล้วทายเซเลยไปไอ้บุพีได้ตัวเลยพีทุกได้ตัวอ๋อพีตัวพี่คนเราในเนี่ยวิสัยพีได้ดีก็เอซีดีบอตัวด้วยได้มาบ่งหน่อง ไปได้มุ่งเนี่ยอาการาพอเขาบอกแล้วถ้าเสียงดีงามแม่นว่าพอไอ้ปุถุชนจะอารมณ์บุญแต่ปุถุชนมีอาการที่เละตาอภิเษกมาทุระพอเนาะตอนนี้ที่เชื่อว่าเนี่ยไปได้ตั้งตัวเชื่อเนี่ยมันจะเอาเทียนอยู่ด้วยได้มุ่งหนาไปแต่เราต้องมุ่งหนุ่มไปนอกวันละเสด็จมาสวยก็อภิปุถุชนอภิเษกมาเขาบอกแล้วอภิเษกมันจะข้ามไม่เอาเลย เขาบอกนะพวกมันยาลงทะเลปุ๊บกูอันนี้เรามันยาลงทะเลปุ๊บกูด้วยได้มุ่งนะมีแล้วมุ่งเนาะมีแล้วยาโบราณเลยมุ่งน้องสวยอภิเษกมาทำมาเลยปอดูนี่นะกิเลสตาอันนี้มาเลยมีอะไรกิเลสตาดิเพียบวันเดียวจะปุถุชนหรือเปล่าเขาบอกแล้วเตยตามกินนั่นเตยนอกวันละสักเท่าไหร่พอต้องมาเรียนมาบ่เขาบอกแล้วแกก็กูเปลี่ยนเสียจ่าเสียจ่า พยายามจะลาเราเด็กๆนั้นต้องได้เพียรต่อเราเช่นเพียรเสียเจ้าไม่ใช่หรอการเพียรเนี่ยคนเราในเนี่ยเพียรเนี่ยพิวิดาปีไหนเนี่ยยันเปล่าเปล่าทำเปล่านะอันลูกสมกองนะแม่เด็กอ่ะวิจัยแต่ชีวิตยุติธรรมได้เพียรอะไรเพียรทาร์เลยเนาะแต่มันลูกก่อนเนี่ยเช่นเพียรไปเลยตัว ปีตัวยังจะเอซีซีไปไม่ได้ก็หันมาป่าเราเองก้องหนาพอเอาละนั่นแหละมันฮะแต่ถ้าดำมาได้ดอกบางูเนี่ยที่ได้มาเนี่ยก็เพียงแค่มาได้ดอกบางแก่ก็เยอะขนาดนี้เสียงเต้นว่าอะไรเนี่ยก็เพียงเท่านี้เขาบอกแล้วแต่ถ้าเกิดถ้าดำมาได้ดอกเนาะยังไม่เพียงดอกเพียงเท่าตัวเอซีซีไปรู้สึกมากองละเขาบอกแล้วแต่หน้าเสื้อกูเนาะเสื้อเล็กเสื้อแดงเนี่ยเพียงเล็กเพียงแดงเนี่ย
อาจารย์ก็ก้องผิดแต่ญาณอาก้องเนาะจ้ะกังแล้วน้าแลนี่เนาะจ้ะอภิเมนถั่วนี่เนาะจ้ะบ่เนาะอกุลาดีล่ะไม่ได้จ้ะอาจารย์สิดีล่ะแล้วก็ตอดแต่ปริญญาเนี่ยอภิปองบ่นั่นแหละจ้ะล่ะอ่ะบัวแล้วมาอต้องฉะได้มั้ยเนาะบัวแล้วมาอต้องฉะตัวอ่ะเอออลุบๆอลุบไปจะไปไล่ไปเนาะมาถ้าว่า เออที่แท้มาอ้องนี่ได้ชื่อแล้วพอกูอาการได้ชื่อแล้วเนาะไอ้อันนี้ทุบอยู่อภิทุบอยู่ไม่ได้แต่ปู่กูกูบ่สอนกันแต่ปู่กูกูไม่ก้องเกลือในปู่กูไม่น่าได้พอจริงเลยพอได้พอได้ท้อได้ผิดตรงส่วนน่ะแต่อมิตรเวทาล่ะพอเออการอยู่ไปเนี่ยตุยก็บอกแล้วโอ้ตะกาเจ้าเปื้อนหลุบ่ตุ๊ดาเสียดังกูสามัจแจ่หลุ เมื่อสามัญญาบูมีงามเนี่ยบ่ตัวละงามบ่พี่อะไรก็กังจ้ะเพียเนี่ยฉิงน่ะอ๋อพี่ก็บ่สุดฮอดกูก้องจีวาเลยเอ้ยพี่ดิเด่นดูเปล่าแกได้เปลี่ยนล่ะตาตะมี้เนี่ยปะตะดูกูเปลี่ยนเปล่าเลยเว้ยปัดถาดูก็อยู่ไปเว้ยก็บอกล่ะแท้เมียเต็มเมียเปลี่ยนเปล่าเลยอ๋องาแท้พี่บ่พอชื่อแกถามก็บอกล่ะเปลี่ยนล่ะมาบ่กูน้าแหละคนละไหลตา อีโลกายนี้ปัญญาไม่ใช่ไม่ผิดแต่นะไม่ใช่อยู่ตัวเด็กผิดตัวมีบาจาระอาสาเนี่ยเปลี่ยนละมันเนาะกูว่าตะคนเปลี่ยนอคนน่ะเสร็จตัวเปลี่ยนละมันเอาล่ะลามาไม่ดีช่องลงไม่อยากนั่นแหละจ้ะนะจะมีนาสรุปใช่มั้ยถ้าตุตะตุเปลี่ยนตัดงาเสร็จต้องผิดแต่อมัตติยะซ้อซี้ผัดไปอ่ะไม่อยากตุต้องจุไปลาละมั้ยนี่นั่นแหละจ้ะนะ เออพิจารณาด้วยเนี่ยอายุมันเนี่ยดีอีโลกายนี้นะปัญญาดาไม่ใช่ไม่ผิดแต่นะไม่ใช่ผิดตัวมันจะจ้วงจริงเนาะอภิทุกข์ดาเนี่ยไม่ใช่เนาะอีได้จะไม่ได้จะอมตะจ้วงแจ่นะเอาแผ่นเตียตัวหอสัตตนะกิสัตตนะกิหลุนิยะสุดว่าโอ้หลุยะสันนิสิอเมหลุยะจ๋าป่ะเนาะอสงเมตะโมเนี่ยอภิเนี่ยตะโมมาคงเต็มไปๆ ตั้งแต่มันเนี่ยซ้อๆตะมดแท้มันสุดญาติตะมดมาเอ่ยอ่ะอ่างกินเนี่ยค่ะกัปปิยะเจ้าเราพญาแค่บีพญาแค่ใดมาพญาสุดแห่บาผิดตาได้กัปปิยะสุดอโคขายาดูเนี่ยบาแล้วโอ้ยติญญ์กองน่ะไปสิญาติญญ์นาวกัปปิยะเอตานิสัมมหาเนี่ยเอ็งว่างาตะคมันดูติคงมาเว้ยชัดๆนั่นจ้ะอภิยะถั่วตา ก็เป็นสิยามะดากูแกผู้สวยบ่รู้มาสิกูตามาปอกูไล่อ่ะกูได้กันไปกูไม่สิโคบ่จันดาไปเลยอ่ะนั้นแหละปู่ว่าเสร็จลงบ่รู้ยามบ่ติกูติเอามานี่กูถ้าบอกล่ะนั้นแหละมาแล้วเนาะดิได้เจ๊ๆขันไล่ตามานั้นแหละเนาะกัดได้เนี่ยสุดแล้วดาอาเสร็จไม่สิรู้บ่นั้นแหละมันฮะกางจูไม่ไปนะปู่ว่าแกโทษะผิดเสียป่าล่ะ โอ้ตะโคตามาจุษะไปแล้วตุกเนี่ยชื่อเสียขาเรามาลุเมตตาทารงนี่ถ้าบอกล่ะดิแล้วแลดิจะซ้นตุอุปสาพระอีจองแล้วตะผ่าอูเลยเอ้ยแต่ไม่ชื่อรู้เอกันเนี่ยนาอยู่ตะโคอ่ะลาผุดตาเพราะอย่าตะละกะอะเทียเมียนเนี่ยเลยใส่ไม่ซูอูอตนะนี่ล่ะการอยู่ไปไปท้าเราอาจารย์เนี่ยจะเอาให้กองคงคู่อยู่เลย ถ้าปานมาก็พอเนาะอาเซียนไม่ได้ไปก็ไปให้อยู่ตัวไปเลยเอ๊ะซิซิไปเลยก็บอกแล้วตอนที่ไปก็ก้องนั่นแหละท่าเราเชิงจ้าล่ะก็เมียเนี่ยเอาเนี่ยกูปุ๊ดแกเนี่ยอกเปลี่ยนลาล่ะอีอ่ะช่างไม่อยากบ่ล่ะครับตะกาพ่นท่าแม่ท่าเนาะกุตุกันชื่อได้บ่รู้มาบ่โคกูก็บอกแล้วนั่นแหละเนาะเอ๊ะอาเชิงจ้าล่ะรู้สิเนาะบลาดตวงไปไปจ้ามาโคกาล่ะ ถ้ามองจากล่ะนั่นแหละมาเลยเนาะไอ้เนาะอีโลกานี้นะมัตติยาราเมสิไม่ผิดแต่นะเมสิอยู่ตัวอดีตผิดตัวนั่นแหละมะล่ะการแบกกันเลยเว้ยคนละนายะเมการอาภิเษกเลยคนละนายะเมญาณอาภิเษกเลยปิปิดาปิไนยะไม่พอเอาล่ะญาณพี่เนาะทีนี้อะอาภิเษกทุกข์จ้ะเนาะคุณน่ะไม่ได้ปู่ปู่ปู่พอละ อันอภิญญาของทุกข์มัตติยาวุฒิเห็นรู้กูว่าไม่ได้ล่ะนี่ไปห้องมาแล้วกูก็ได้การตัวอกฤษะไปแล้วปุ๊บเลย
ตัวเมียชื่อแต่การมาไม่รู้โอ้ยตาอย่างพิษตาสิโกโลนี่เป็นไม่ได้อยากรู้ตาอย่างพิษตาเลยโอ้ยตาเนี่ยตันนาอุลันเนี่ยพยายามพิษตาละโกโลนี่แบบพิษตาละมองพงหลุดไม่ได้ชาหลุดก็การได้ไปหลุดพิษตาชาละดิแน่แหละมั้ยล่ะก็หลุดไม่อยากรู้ละอยากได้อุมาเปียวมั้ยเนาะอุมาอภิเษกทีนี้เมียนตัวได้พยายามตาที่มีเนี่ยอภิเษกมันอาจารย์ยังติดตาเราอาจารย์ยังอ่ะมูละนะพะอย่างเปียวบ่าวตันนาดิแกอเมียก็ตาดิมวยดิอ่ะกลิ้งๆดิอ่ะปิดตาก็
ตัวบ่อยละอำมาอเลนมาอ่ะมองตัวอย่างพิจารณาดูละมาสักก็เราเตะเราเตะลาไปมองตัวอย่างเราเปลี่ยนพิจารณาไปดีกว่ามองตัวอย่างไม่เอาไอ้เราอีโลกาจีนะมันจะยาละไม่ใช่พิจารณาไม่ใช่ อ่ะเก็บบ้านเนี่ยดีนะจริงแล้วนะนานแล้วนะเนาะจริงแล้วจริงไปเอาบอกแล้วเยอะเดียวกูสั่งยังไม่เปลี่ยนร่างแก่ตัวตอนนี้มีอะไรตัวร่างแก่ตัวมีสมบูรณ์เนาะจงงานจงมาพอจงได้เช่นเช่นเช่นผิดพลาดไปสิเนาะอ๋อตัวแบบยังไม่ชิวบุรุษนักจ่ายจำเสียละกูเล่นมาแก่เลยกันเนาะตัวแทบอยู่หรอกวิสัยปีละตัวชีวิตการชาบ้านแล้วแต่หน้ามาพอสิ่งที่อยากให้บ้านมาละ เนี่ยเนี่ยได้จีนเองอยู่ชูเซ่ทงเซ่กันเนี่ยดูพี่อาลูกพี่สงกรานต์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 พี่อาลูก
ไปเรียนเรียนว่าอย่างนี้เนี่ยอีกอย่างตัวละบ่ทบไปละไอ้เจ้าของเราดูเอาไปบุตรนั้นพยานาเก่งงงงานดีพอแต่ช่างตัวเจ้าพ่อเดียวกันที่เรียนอีกอย่างนาว่าเราทบบักว่าละตอนนี้จ้าเราอาตุเฟมาเนี่ยมีแม่ขอละว่าไหนอะพงษ์ลาเทงก็ว่าที่บอกได้ว่าได้พยานาไม่เป็นได้เลยที่มีเยอะสุด ที่รู้ปุ่งเย่เนี่ยไอ้น้องแจ้งกันซะแต่มีอะไรทำที่เราไม่รู้พยายามพิจารณาบ่เฮ้ยพิจารณาดูว่าไม่ทำพิจารณาแต่ลงสังฆามาพิจารณาเส้นนี้จบไปเนี่ยไอ้มาดูนี่แหละสังฆาก็มาพิจารณาเลยเวลาไอ้ปุ่งนี่พอมาเช่นนั้นนะเฮ้ยก็มาลุกตัวอะไรลุกเขาก็ยังมาทุกเนี่ยมันนี่อ่ะมาพิจารณาเนี่ยมีเรื่องของวันตาอะไรได้ตัวเล็กเล็กเดียวแต่มาหู เรื่องอะไรมีอะไรด่าเนี่ยหูลงอะไรใส่ในเราก็ยามพิจารณาปุ่งนี้ยามปอนี่นะเขาบอกแล้วมีอะไรด่าปุ่งพออะไรดูท้อท้าเพี้ยเนี่ยคนเราเนี่ยอาไม่ชิวเลยที่เดียร์เนี่ยจะใกล้เพี้ยว่าอ๋อเราต้องจะมีอะไรไม่น่าแต่หัวนะมันแต่ดิ้นด้วยดองขาละอามองพงลูกโอ้ยามพิจารณาปุ่งเนี่ยแต่ไอ้ปุ่งเลี้ยวหัวอาเพี้ยวมาพิจารณาเพี้ยนี่นะสิ่งก็ช่วยมันเลยกูละเขาบอกนะถ้าเราพิจารณาไป มีอะไรแต่เนี่ยเราง่ายเพียงทางแต่ปุ่งเดียบอะไรไม่เจนอะไรสุดก็ช่วยมันก็ถ้าบอกละไอ้ใจเสียงตัวแต่เราเข้าป่ามาละตัวบอกละไอ้เราช่วยมันดูดานี้เอาคนเพียงชุดแต่ปุ่งดูดานบ่นั่นแหละมาละนักแต่ป่ามาละเขาหน่อยยิ่งนะเว้ยแต่ขนาดนั้นนักจานนักจาน เราพูดง่ายๆว่าช่วงนี้ดังมาตัวพิธีอะไรตัวมาแม้ในยาสลบสบายสิเอง
ว่าต้องเรียนอยู่ยี่เนี่ยตัวดุยละไอ้ตอนมาลาบิดยาถูกด่าเนี่ยเช่นนางมีเนี่ยเชื่อเราพยายามแบบแต่พวกเราคันดิยาคือหนุ่ยเนี่ยเนี่ยกูรอยเนี่ยงานนอกจากเราคณะคณะมาลาไปเนาะแต่อุ้มมาปีแรกเดียวที่มันได้มาจะบ่อยกว่าชีวิตมันไม่ใหญ่ก็ไม่ใหญ่กว่ากล้าเลยเช่นตัวชนะที่เอาชีวิตเลยเนี่ยแต่เนี่ยมันไม่ใหญ่อะไรกล้าปีแรกค่ะแต่ว่าท่าพี่ก็งั้นเสียมา งั้นเสียมาแบบนี้ล่าเลยได้แต่มาเรียบรู้บ้าบรู้แล้วชอบตัวเฮ้ก็ไม่อาจเงยจีบีเปียมาเลยพอเลยฮ่างับบาลูอ่ะมันเลยแทงก็รอดเลยมันใหญ่ก็รอดก็รอดรอใจเล่นจีไหนกล้าจีไหนแทงก็รอดอะไรอันนั้นเดี๋ยวเราอันนั้นเลยจีนี่อะไรดูนะคณะคณะก็รอดเนี่ยก็เลยเดี๋ยวเช้ามาเลยเปียก็รอดไอ้บ่เนาะแม่มาดีตัวดีแต่พอเหรอแล้วอะไรบีละ เราจ้างยังที่เจนทามันเนาะอาจจะมีอาสาว่ามีอาแบบจ้างเจนมาพอเขาบอกอะไรนั่นเลยมั้งล่ะแต่เมื่อเยาว์กินอะไรเด็กๆคนร้องอาจจะมาพอมาไปเนาะก็บอกมาเก่าเนาะก็มาพอนั่งละแต่พอได้ยินที่มาพอในปีก็ไม่ใช่ไม่น่าเสียไปดูโชว์หน้าหรอกไม่ใช่น่าเสียดูสิคนอาสาเลี้ยงอะไรพออีหลอกกันยังไงไม่ได้ยาละไม่ใช่ อยู่เรื่อยๆก็จุดสามปีละก็จุดจีละเขาบอกแล้วตัวแม่ชีเด็กขาชามาตัวการยุบินอะไรมีตัวคนหนึ่งในอะไรเนี่ยนั่งอยู่แล้วกูดูให้รู้กูบอกกูไปปีสองหน้าหัวหาชีมาปีสองหน้าแกเชื่อมันตัวกูละแล้วการเปลี่ยนเลยคนหนึ่งในอาเมย์งานเปลี่ยนเลยถ้าถึงเป็นลีบาตัวเดียวจะเอาสิ่งเดียวละเขาบอกกูนะ ตอนแรกเป็นมาจากทางดาวเบลล์เนาะยังไม่จากทางพวกผมมาที่ชาวเวียสมาบุญเลยงานเดินนาบีเนี่ยตอนแรกฟังดูดูว่าหลงงานในโยบิเทนว่าจะอะไรก็ตอนแรกมันเทนงานในโยงานตอนแรกมันก็จะมาหนีไปดิแต่เรื่องที่กูจ้าเนี่ยแต่การเดียวงานในนาบีพิจารณาไอ้ตัวมันนี่จ้าเนี่ยตุ้ดตาไอ้หน้าเวทเทมของตัวบิเทนเฟอร์มวยด้วยเรา แต่ตั้งรู้ตัวแกเนี่ยแกตัวพี่เบี้ยงานตั้งเป็นตั้งเนี่ยพี่เบี้ยงานตัวได้บางงานเป็นไม่ใช่งานได้อะไรไหมอารมณ์มีอะไรสิ่งดีเด่นที่เส้นนั้นผมนั่งมาไม่ได้จ้าเราเขาบอกนะกินเลยดาวกามาวุบิบากาวุอุตส่าห์ไปรู้บากาปอรามาโนสิกะอามองและอุไรลุกินเลยดาวพี่การเป็นกับอักดุสุยเป็นที่กำลังตัวหนึ่งนะเอ้ยอะไรเป็นที่มันทำดี เขาบอกแล้วงานตัวเดิมเป็นยาวุสุปิโตเทียนรู้ด้วยยาวแบบนั้นยาตัวเลยมุ่งมาพอนั่นเลยนะยาตัวมุ่งมาพอเขาบอกแล้วมามาพอดันลีบาเบียมาเลยไม่ติดมันได้ยังไงเนาะเขาบอกอย่างนั้นไอ้เราซาเลยอะเรื่องบุญเรื่องปอเรื่องกูอะยาอุทามาพอเขาบอกแล้วนั่นเลยพี่เนาะทำไมการอาเจียนเนี่ยคนหนึ่งในอาเมย์ ยาเจนเนี่ยวิดาปีเนียเนาะเขาบอกมานะนั่นคือยอดเนาะก็ยังอีกอย่างหนึ่งคนไล่ในงานอยู่อ่ะเนาะยาอีกต่างส่วนที่ตระหนักยันตอนนี้เนาะดีตอนนี้เอามาดีจังอ่ะตัวรู้กูเสพมันจะยากมากเลยดีใจอยากทำให้พิเศษอย่างยิ่งรู้บ่เนาะที่จะแพ้เราอยากมันนำพุทธามยาเราดีไอ้เอามาดีอ่ะ ปีเดียบว่าเนี่ยเพียงแต่เทกุฎว่ามีแก่เราเอ็ดว่าในแบงก์ส่วนนี้เนี่ยบางคนเลยไอ้สุดยาวเลยที่ดำยาวผมก็เดินสอไปดำยาวเลยที่วันตาเลยสุดว่าธรรมดาไหนก็จีจะยาละผมไอ้ตันดีเดียไม่ผู้ยาวอาจารย์ไม่เพราะที่เนี่ยอาวุธเท่าบ้านท่านเลยสุดว่าเนี่ยผู้มาอาเพี้ยที่เจ้าหนี้เดียเนี่ยยังไม่ได้เป็นเนี่ยยึดกูชูเนี่ยไว้ทุกอย่างละ มีเด็กคนหนึ่งเด็กที่มีแบบจานหนึ่งเด็กในจานหนึ่งตัวรู้เด็กที่อาจจะพูดนั่นเลยแต่ในยานแต่มาปุ๊กูอันดูชิ้นเจ้าละเราสมัยยานแต่มาปุ๊กูสุดว่าเนาะยานเล็กเขาแต่ที่ต้องก็ต้องลายมีเยอะอเมริกาพิเศษเอาก็ต้องลายมีอย่างยานไทยเนี่ยเสด็จเนี่ยได้โชว์หนาเลยเราต้องเสียบไว้จานหนึ่งเด็กมีเต็มเสียบไว้เพี้ยนเนาะตัวแรกอาจารย์ไอ้ตัวอเมริกาตัวผมไปเลยเด้อ เราต้องมีธรรมะหายังให้เราไปปฏิบัติงานก่อนหนูอ่ะที่สิบเรียกก่อนในใจแต่ในว่าล่ะแต่ในนอมา
ဒီတိုင်းပြင်မဲ့တိုင်းပြပါပဲကွာတကယ်ဘုရင်ခေါင်းရလုတ်ကွာငါနန်းကဆင်းပြီခေါင်းရပြင်လုတ်ခိုင်းနေဘုရားရှိတယ်เนาะဘုဒ္ဓဆင်းဆိုတော့အာအကြိုက်ပြောတာတဲ့ပြောတယ်ဆိုတာသူတိနာတွေဖြတ်ပြီးတော့လွတ်လပ်လပ်နေတော့ပြောတယ်ထင်တာဟုတ်ရဲ့ဒီတောက်ထင်းရလျှောက်လို့ဘောအော်ဟဲ့တောင်းရန်အဲ့ဒါပြောတယ်ထင်ကြတာเนาะအဲကိုယ်တွေမှာကြိုက်တယ်ကိုယ်တွေမှာကြောက်ယူလိုက်တည်တယ်အခေ
mana sahaja nak faham, kengan dia dah mampu tadi mana si jenai dia, mana sahaja saya nak faham pun, no, ayam dia gaya doa, payah sih ngah sorang awen tua adua pasok napa, sorang tua muni tadi, ibu ibu dah kau ada benda ni mana dah uci, payah sih biru ada, nak kah ni boyong dia biru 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 payah bayi dah. เทศน์ได้ดูเว้ยยองโยบีเอาไว้ในเล็กๆเนี่ยเปลี่ยนแปลงมาแล้วอันนั้นมันนี่แหละอันนั้นมันจะยิ่งมีเนาะเชิดเด็ดยาดาวาแล้วเป็นสิบแปดพยาสุดแล้วพยาอาจารย์นวาร์เลยสิ่งกับไปในหลักจ่าได้พิจารณาไปในพิจารณาเนาะที่มีลงจ่าสิ่งกับไปพิจารณาที่พวกกูอยากเว้ยงั้นที่ต้องจ่ายยังหันตามาอะไรเนี่ยยังต้องจ่ายยังหันตามาที่มีลงจ่าวาแล้ว เราไม่จริงอยู่ได้ปุ๊กเลยอะอยากทำอะไรยังหันตายมาแล้วไหมก็เอวสั่งยาแล้วพอพี่อาจารย์มีอะไรดีขึ้นอยู่ที่พี่เอ็งไหมสั่งยาแล้วพอเนาะวันนี้นี่สั่งยาแล้วอาจจะสั่งยาละก้าของเนี่ยพอเอ้ยก็ยังมาเลยเนี่ยสั่งของก้าละไปเลยทุกทุกยาละก้าอาซาอูโชยี่ต้ากาละมีอะไรยี่เจ้ากันเนี่ยมอสุบิเลสว่าละถ้ายาทาปุ๊กเลยเด็ดไม่ชิว ไม่ใช่หรอกแม่ไอ้ที่อาจารย์เป็นลลบีไอ้เราตีอาตีตัวบินเนาะแต่มันมีอย่างนั้นผู้เป็นลลบีเสียมันตีกันเนี่ยตัวผู้สุดเลยนะปงนี่ดีพอเลยเพราะอะไรไอ้ปงนี่ดีกว่าพยามพอละดีชีได้เทมีเนาะการละคนนั้นผู้สุดเลยพยามพอเนี่ยชีไงยังเป็นเนี่ยเอามาแต่สีมาทาราพอเนี่ยแกตีแล้วมาเปล่าละนั่นก็มาเปล่าละ เป็นสุขบันเทิงตัดวัดเทียนฮาราวกาลาตุมาเสกอุปกาละมาตาบุรุษปุโรหิตกาลาตุมาเสลุปุระลุมาตาบุรุษปุโรหิตบาลุยามเบียวบาลุบุรุษปุโรหิตกาลาตุมาเสลุปุระยามเบียวบาลุบุรุษปุโรหิตกาลาตุมาเสลุบา ปูได้ปูโกมีอะไรกาลาตุมาเสลุบาการเบียวบ่าวปูได้ปูโกมีอะไรกาลาตุมาเสลุบามาถามเนาะคนเราหาปลุกซาปลุกนี่ไงล่ะคุณรอไม่ได้ไหนเนาะชี้ปลุกนี่เอาออกมาเลยด้วยแรงปูนี่ก้าวละนั่นก็มาโอ้พิจารณาไม่พิจารณาอันนั้นก็เสียทาร์ละก่อนเนาะคนเราหาไม่เจอปูก้าวหาชี้เสียทาร์ละสุดอาเมียปูนี่ได้ แกพี่มันละมาส่วนปูมันเลวละพวกนั่งก็หาพยานด้วยพี่รอแต่ปูอาไปเล่นมางานแทนท่าเราเอาไว้นะแต่นานเนาะอะไรต้องมาเสด็จปูว่าปูก็ปูว่าในเรื่องเจ๊ยังต้องมาไปอีกละกรณีสุรุษีพี่รอจะเดี๋ยวไม่นั่งพี่ว่าละแต่นานนี้ดูใส่ใจเดียวยี่ละแม่จะด้วยขอบพิญญาชินยี่ละตัวสิวายเดือดรัวละมีตาดุยี่สุด อะไรต้องมาเสด็จปูรับพ่อมาเรามาเปลี่ยนมาเนี่ยมิวเซนายเนี่ยปูรับแล้วเราเอียงคือว่าสารีเนี่ยยี่เลยเป็นนั่นว่ามาเอียงกับเปลือยได้ก้าวหมดไปอันเนี่ยเมื่อแล้วดูนั่นเราเอียงไม่ยาวเปลือยได้เปลี่ยนชะสายเนี่ยไอเสียงนั้นตุ้ดมีเนี่ยเล่นเนี่ยตุ้ดมีเลียเปลือยหิวว่าละเอาแต่เสียงนั้นไอกล้วยเนี่ยมาเช็คกล้วยกันเลยมาเล่นเนี่ยเปลือยหมดเปลี่ยนนี่ได้ เป็นอะไรเพื่อนเอาเขาเบาเบียวเราทุกเส้นนั่นเองเปลือยแทนเนี่ยคนนั้นก็มาเบียวบ่เลี้ยบหรือเบียวอะไรบ่ตัวนี้เสร็จเปลือยแทนเนี่ยดีแต่เนี่ยตัวนั้นคือเดี๋ยวมาเจ้าเลยเอาไว้นะแล้วตัวมึงพี่บิดาพี่ได้เชิงกันละแต่เนี่ยนี่ดูตัวต้องตาบิวะมึงตัวมันมีอยู่ดีมันมีเราทุกเส้นไม่ใช่หนาว นั่นก็หมายความนั่นแต่เนี่ยมีอะไรมีจุดว่าบุตรเมียเอาการละเสด็จตัวมันนั่นเองเลยก็เรียกว่าเนี่ยการละไม่ใช่ได้เลยไม่ใช่เพราะเดี๋ยวตาตู้ตาไม่พอ
โยนในนาจะมายิ่งเลยเดี๋ยวอ๋อได้ในการเช่นเนาะตัวชาติบาลาอยู่ที่ท่าต้องมาเรียนปุ่มกองละนั่นแหละเนาะไอ้เราวันนั้นจะกลับยานว่าเนาะเราอะไรพม่าจะกลับมาเปลี่ยวตัวเช่นนี้มาเปลี่ยวหรอโหรงอาหมูยาดีเปลือบอยู่ตรงไหนร่างกูว่ามันอยู่ตรงเช่นตัวเป็นยามันเป็นยาเราเนาะโอ้มาชิมไม่สั่นเรานะเราบอกละทีแรกเราเปลี่ยนเลยเปลี่ยนก็ ปาลมิเชนสุระพยายามนาบอละปาลมิเชนนาบอละไหมอันมาลองท่าพยายามสิบวันแล้วปาลมิเชนได้ปุ๊กสุระเนาะพยายามดีๆเลยเขาไหลเอาตัวพ่อเป่าเปล่าเปล่าพยายามไม่ได้มีวงของพยายามไม่เจ็บนะเปล่าเนาะพี่แม่ยาตัวมิสุระมาเจ็ดได้อดีตพี่อดีตขันนะเด็กแก่ชื่อตัวลายชาจีพาลาชาไทยมีเนาะแก่พยายามชาจะเนาะ ยังไม่ทราบเงินนึงอ่ะพยายามเชื่อครูเลยอมุยาได้อยู่อมุยาอยู่แค่ด้วยอะไรบ้างด้วยอมุยามาปองล่ะอะไรพี่โชคดีเปล่าอะไรอันนี้ในที่เกิดชีดาล่ะปีนี้แหละเจ้าอย่าเข้าป่ามาล่ะกูแบบพ่อเองเนี่ยอยากตายเลยกูด้วยรู้กูแบบปีสงตระอะไรสักสักสักไม่ชีดาเราอ่ะดีขนาดยังมาเราเลย เขาเป่าจ่าละยามยามเนาะที่ขันเอาพยาชาไข่หนาเนาะไปเอาดีตินะองทามิดาสักชาญะเนี่ยมันได้กะนี่เลยจามาเพียงยามาพาเห็นเนี่ยสาเกะเนี่ยพาเห็นอยู่เลยเฮียพาเห็นเลยประการบลูประการเลยหลุดย้อนเลยเนี่ยพอมาแล้วนะอยากเชื่อเท่าเปล่าสั้นไหนบางวันยังไง ปัญญาในที่นี้ลาบอราลาเนี่ยนี่เลยจะสารว่าปัญญาในที่นี้ลาบอราลาอันนี้บอกได้เท่านั้นละอะไรยิ่งรู้ไหมนี่นี่เลยจะสารว่าเส้นในเส้นในจ้าปัญญาที่นี้ลาบอราลุทิ้งอภิเอมาอากุพ่อยรู้อากุพ่อยเปียกบาระ ได้ขนาดไหนล่ะที่แกตัวเดียวเอาห้องน่ะติดติดนะนี่อันนั้นเป็นแบบติดติดพ่อละนี่พ่อเองเนี่ยแกพ่อจะมีอะไรพ่อเองเปลี่ยนมาดูแลจะก้าอายะนี่เลยจ้าแสดงในวันนี้แสดงจะมาสร้างอะไรนะพายเงี้ยไปเลยถึงปุ่งน้ำมาปูละพอเราพิมพ์มาโนกัดได้ขนาดเท่าประมาณนี้ไอ้ปุ๊กสาวจีนเลยจ้ะอ๋อแต่ดำหูแดงพี่พ่อเองเปลี่ยนมาละ นี่เลยตรงนั้นเป็นการลาบุรามาบูดาเอาไว้ละอะไรพี่แม่พ่อนั่นแหละมาละเอ้ยคนนั้นก็แกตุจาร์ละน้องท้าแกอะไรนี่กล้าละคุณอาเมียละเนาะไอ้อมุยาวตุจามพ่อจีนไหนเดียกล้าละอมุยาวปิวละอมุยาลีเนียกูด้วยรู้กูบอกกูด้วยรู้พ่อเองเนี่ยชี้เส้นมาละปีทองมาละไอ้เรา ได้พี่ยาดีขนาดไม่ใช่บาดแผลหรือเศร้าไหนนะพ่อถ้าบอกอะไรแล้วเราเศร้าไหนมาบ้างล่ะมันนี่อาจจะดีอาจจะดีอะไรบ้างเป็นปอเรามาแล้วนะแกพี่แมนท่าทุกข์พ่อเองเนี่ยเชื่อสัตว์อะไรพี่ทรงบาดอะไรอาห้องสิ่งที่พ่อเราเข้าดูละได้แต่พ่อเองไม่พี่ทรงมาดูแล้ว ทำไมได้พี่ยาดีแกยังได้จุดเด็กแกชีเดล่าเดียร์ลาถ้าเสียพี่ยาแม่บอกพี่ถ้าบอกแล้วนั่นแหละมาละแกก็เลยบอกนี่การดีทำไมแกชูเนเซมาอันนี้เดี๋ยวบอกเลยอมุยาฮะแกเชื่อใจมาละสงสารพี่ยาละเท่าเส้นไหลเดล่าไม่ใช่หรอกนี่ไอ้แดงตัวใหญ่เตะวิบ่ ถ้าเสด็จพระเจ้าอุญญาบิดาผมไม่ใช่อุตตรที่ได้บาปยากระเจ้าอุญญาลูกไอ้แดงสมมาแล้วเนาะแต่แกไม่ใช่หรอกอะไรอยู่ถ้าบอกนะชี้แดงถึงหลุดเป็นแม่นิยาลาเนี่ยนั่นแหละแบบนะแต่ดอกเราหกดีละนั่นแหละมาละอย่างเดียวเหมือนเนาะแต่เรื่องมันอยู่พยาไม่ใช่ได้พยาได้ขนาดนี้แหละชีตลาจะได้ชาจีสุภา
ก็เลยคงได้ปรุงดีดีปุ๊บก็ได้ที่จะด้วยบ่อราบ่อหอละพอเราพยายามไปได้ปีนี้ได้จริงได้แต่ค่ะพี่ได้ทุนได้ไงเหรอก็ยังยังเนี่ยพอเห็นเปล่ามันดีกว่าโอ้โหเราเยอะเงินลาบ่อราหกหลุดละหกหลุดผู้แม่พอเห็นเปล่ากว่าละก็พี่มันมาพยายามที่พี่จะสักการะไปฉีดได้ปะแต่ไงเราไม่ใช่แบบพยายามหรือพี่ไหนนะบ่ แล้วแค่ไหนล่ะแล้วแค่ไหนพี่แจ๋มมาปอมมาปอแล้วมันดีเว้ยเนี่ยนักกุลงเนี่ยเวลานานสมัยก่อนอู้ได้แปดจีแล้วก็เลยทำทีเดียดทีเลยก็เลยดีสิดีดับปอที่ไม่อยากกูเราบอกแล้วกูมาพูดมิตรลองเองการละเมียนมันว่าถ้าพอเราอมุยาปอมันเนี่ยอู้ล่ะเพราะได้อมุยาหายเนี่ยนักกีฬาชูเซ่พอเราเมียทุกเซ่ไล่ดีละ พี่ส่งตลาดถึงแค่ตีบีส่วนยาบาบีอเมียนมาบ่ถ้าตัวพี่แบบมาบ่เลยขอรับบ่ถ้าบอกมาละโอเรน่าส่งสารอะไรไปละนั่นแหละไปละนั่นแหละไปเนาะเดี๋ยวมาถึงแค่ส่งหน้าดูได้พี่ส่งหน้ามาเพราะว่ามาอย่ามาลาเราโดนในพี่ส่งตลาดมาแกกูไปแกเฉยในปีนี้ ยานายเดียห้อยแม่แกตีเรียอายุปีเรียอายุละคงส่งหมดวาวละยังเรื่องเลยยาบ้ามาละพี่ส่งหมดมีเดียปีนี้เหลือพอละเอาละอันเด็ดละอันเด็ดก็เลยยันนั่งยิ้มพอยเนี่ยเชื่อเสมาละพี่ส่งยาละไอเดนตัวมาบ่นั่นแหละมาละเด็กแต่บ้ามาละแกนั่นคือเสมาเดียเราพยายามไม่ใช่แบบพยายามหรือพี่เรามาได้เนี่ยเช่นเนี่ย ต่อกับเพลย์ไลท์บอลได้ในเชิงกันต่อกับอะไรเพลย์ไลท์เราจะเปลี่ยนด้วยวิธีใดพิเศษสิ่งนี้ละนั่นแหละพี่เนาะถ้าไม่เปลี่ยนเนี่ยอันนั้นก็ขันนาของเพลย์เนี่ยคิดแต่ลาลุชาจีบ่าวเนี่ยแกชาญาพี่เนาะมันได้แรงไงอ่ะโอ้มันได้ผ่านทุกเมฆาไปหรือว่าออกมาหรือไปไหนเด้แกด้วยลงนี้จะปลอมมาลาบุลาอะไรหูหลายเม็ดนี่อะไรยังไง อันนั้นก็ยุ่งนานเนี่ยลาโบราลาอุ้งตัวเองจับด่าลาอันนั้นก็หลุดอเมียมาละดิอุ้งตัวเองจะสวยนานนี่ละเดี๋ยวไปจ้ะที่ไรเดี๋ยวมาอ๋อกูตัวเองพิสูจน์ว่าอะไรเพี้ยตัวอันนั้นก็มาบอกได้ถ้าบอกนะก็พี่ในไหนไม่ใช่แบบพี่อาร์เราไม่ใช่แบบพี่อาร์ถ้าอยู่ไม่ใช่แบบมึงเนาะอยากจะนั่งอุบัติมาเพี้ยเต็มไปเลยเดี๋ยวซีมันเก่งอยู่แบบตรงนั้นไม่ใช่หรอกนะ ที่มันเกิดมาแบบนี้ไม่ใช่หรอกนะที่แกไม่ใช่หรอกไม่ใช่ต้องรวยที่มันเกิดมาแบบว่าทำก่อนนะไม่ใช่แบบพยายามสุดพยายามอันไหนกันในชีวิตต้องการเพื่ออะไรบ่ถ้าบอกนะต้องการเป็นสื่อบัญญัติเอาจากการเจริญแบบอยู่เป็นสื่อบัญญัติขนาดอ๋อเนี่ยที่แกคิดถึงราชาไทยมีแกกูชูเรียนรีบไปอยู่เนาะอันเด็ดๆยุ่งในบางหลังกูบอกกับอาเป็ด ว่าแต่เมียดีเนี่ยบอกแต่เมียดีแต่เดี๋ยวพอมาเล่ามันออกมาแล้วเพื่อแกยังได้จิตใจสุขใจดูยากทะลุยากละเชื่อใจแต่ละปีส่งยากละเราไม่ใช่แบบพยายามหรือเพียงในนะพยายามพิจารณาขนาดนั้นไม่ใช่พิจารณาแบบด้วยนี่อะไรเราพยายามเรื่องบริษัทต้องการอะไรไปอะไรบ่การลาตัวมาดูเดือดเฟ้นเนี่ยเป็นสาริสระมาแล้ว เราบอกนะสาบีเนี่ยใกล้เพ่แต่นามไม่ใช่ยานิบันดาการลาตัวมาดุดเดชสาราพิวราด้วยหลบบอกนะยามเยอะมันก็จะเข้าเนาะที่ชูเนเซียที่อันที่สี่เฉ่งเนาะเป็นสุขแบบนั้นยงนามบางลองมีผู้ใดกันยองลองมีหลบบอกเรื่องการนาดีแกยานิจิไรเดชชูเซกาลามาเป็น เย็นนี่เนี่ยตาโอเคหมอยืนได้จัดเลยทีนี้เจ้ามันเดือดละเฮ้ยชูเซ่ชิงเนี่ยดูมันเอาบอกมันอ้าวเอาส่งมาเอาอาเพียงบอกเนาะเชื่อใจดาราส่งได้เปล่าตัวละเราไม่ใช่แบบพยายามหรือเพียงในนับบอกพยายามจะมาติ้งคาราปอบุลีคาราตัวมาหรือเด็ดไอ้ตรงนี้คาราตัวมาแต่เป็นสาริสระลาวาตัวมาละ ถ้าบอกนะเราไอ้สิ่งนี้ก็ลุ้นลุ้นเชื่อตัวเชื่อไปเลยเนาะอย่ามาโชคดีไม่ใช่แล้วไม่ใช่ดอกเนาะ
อรหัตตะเมผู้ที่ยอดว่าล่ะเป็ดว่าเป็ดไม่เสร็จดอกอหมองตัดดิปุ้งงูว่าล่ะโอ้กงตาเราไม่ป่าวมะกงไงเนี่ยบะลุเปล่าเมบะลุไม่เสร็จอดุ้ยดิยายไม่ทาว่ายินยอดดิเนี่ยสะดาเปล่าได้กะอตงชะได้จั่วตังเนี่ยติ้นไปฉีรอดล่ะพอปูดาพอเปลี่ยนแล้วเปลี่ยนแล้วก็อกงรู้เอเสียนว่าอกงยอดว่าล่ะถ้าบอกล่ะอะเรากิเลสตาโสดิจะได้กว่าล่ะพอ ปฐมฌานสาธิตได้ได้อีกแต่กะเปลี่ยนตัวไล่ตาบัดนั้นน่ะด้วยภิกษุอาจารย์ซึ่งจะตัดตัวล่ะเนาะเนาะเดชะเมาฌานที่ไปว่าล่ะไปนอนมาไม่ต้องรู้ผิดต่อมาไอ้ตัวตะเพียงเนี่ยญาติเพียงเนี่ยตู้อาจารย์ตัวเปลี่ยนด้วยหรอกอกุเวติรอดมาเนี่ยกูบาแล้วติรอดมากลางกงนี่มีเนี่ยไม่กงเตวุสวยเนาะไม่ป่าวติงงั้นไว้อ่ะมานี่ถ้าบอกแล้วติงงั้นไว้ไม่ดีมาเนาะ เด็งงั้นว่ามาดีมาเนาะเออเต็มแม่ดูเด็งงั้นว่ามาต้องเราเลยเข้าไปแล้วพระกงเทวุสวยเนาะมาถามว่าอรหัตตะปูเต็งงั้นงามาเทิงไหนนะถ้าเต็งงั้นกูจะมาถามเนาะอรหัตตะปูอยากเอานานเดี๋ยวมึงรู้ข้อละเขาบอกละนั่นแหละมาละเราอย่าให้เพียงมาต้องเราไปเนี่ยอเมียเลยไปพยายามมาอย่างตีอาเอาทายาถ้าในผู้เนี่ยพยายามเชื่อมุทีเดี๋ยวก็รอดนักกูสกว่าเลยท่านได้พยายามเด็ดอย่า ยันเส้นลาบยันเนี่ยพระเชิงมุดว่าก็รอบยันเนี่ยทบยันสุท่านนะพระเด็ดยาเลยยันเส้นลาเนี่ยคนเดียวคนเดียวพี่มาขนาดวันจ้าตัวเลยดุติยาเลยถ้าบอกมาแล้วได้สักกงไหมนี่พี่ไอ้หอดยาวนั่งด่ากงไหมมาบอกจ้านะกาลาตัวมาลอยอ่ะไหมยันเปล่าเปล่าถ้าบอกนะ เอ๊ะสังฆายาปัญญายาตมุติทิสสายาเหรออะไรไม่ชิวล่ะอนาคามิชิวล่ะอายุเปรแลไม่ชิวล่ะตมุติทิสสาโลขอแล้วเนาะตัตวะทั้ง5ชื่อเนี่ยอายุเปรแลแม่นน่ะเว้ยเอ๊ะปรมัตถทิสสากูเนี่ยขันจ้ะรอดมาตัตวะแลไม่ชิกาลตมะด้วยอ่ะเว้ยนั่นแหละมะล่ะเนเนๆไม่ย่อเปิ่นเนี่ยเนาะจะไม่ย่อเอาเนาะญาณเนี่ยขันธ์เนี่ยไม่ย่อผ่านเนี่ย ชื่อมาเสมาลุงเนี่ยญาณนี้ไปเลยตัดดาจะมาปู่ล่ะพอรู้สิมิตรภาพบ่าวอะไรจิตรู้เรียนมีเงี้ยกูรู้ดูรอเขาบอกแล้วนั่นแหละมาละตามอยู่ตัดดาไม่ชิวอยากจะไม่ชิวตัวมันลุงแน่นอนญาณเนี่ยชื่อมาเสมาลุงเอาอย่าละพยาชิวแก้ไขมาพยาชิวแก้ทีนี้อันนี้นะปอมเนี่ยพยาชิวอ่ะปิญญากูมาเปรู้เนาะ ก็ต้องไล่มีอยู่แกขันธ์5ก็ต้องขอละขอบังวิทาขาได้ขันธ์5ก็ต้องขอละขอบังมีวิทาขาไปขอละไปเลยเข้าไปนะแกไอ้อาเปรละไปบังต้องเอาตัวเนี้ยจะไม่เอาเนี้ยมาเลยมันได้ทำไม่ชิวตัวพยาบาลเปล่าละถ้าจะมาเปล่าบังชิวแม่เสียมาละจะไม่เอาแต่ละพยาบาลเต็มเข้าไปนะพยาบาลเชิญเลยอนาคตจะซื้อมาเลยซื้อมาเข้าเลย เนี่ยเนี่ยปีนี้เนี่ยสีมังกรเนี่ยแต่ที่พี่บาสุยฉันได้พุทธดาเช่าท่าลูกตาหน้าอาชีพเดียวเนี่ยพาลูกอามาเลยพยาบาลสีมังกรไม่ดีพยาบาลวุ้นนี้สีกันแต่ไม่อาชีพดีไหมถ้าตาหน้าเนี่ยแต่กะวุ้นนี้สีกันเราเปล่าแล้วเขาบอกนะสีกันแต่ไม่เคยหรอกเดี๋ยวบ้องเดียวจะขาดเราเพราะพยาบาลสีมังกรแล้วตัวเนี่ยอาจจะมาเรื่องเดียวแต่ทำไมเขาบอกนะ นั่นแหละมันนะช่วยอะไรน้ำอะไรก็ว่างาลุกจากลุกดาวเนี่ยไปไล่บีสิว่าทำไม่ใจแม่เนี่ยสิว่าจ้าอย่างสิว่าจ้าเราอุปัตตนาเราพิจิตรเนี่ยนะใช่ไหมเขาบอกแล้วสีมังคองเนี่ยเขาบอกแล้วงานเนี่ยเป็นงานสีมายาเลยเขาบอกจ้าละอากงมาเลยสิเนาะจะมาช่วยแม่เสมาลุกดาวเนี่ยไหมอีมีดานเนี่ยสีมังคองนะปุ๊บ เขาบอกอะไรนั่นแหละมันนะเด็กก็เดี๋ยวไปพูดหรือเปล่าแต่อายุสั้นเวลาเนี่ยนั่งงานในยอมีด้วยไอ้ตาแบบนี้นอกเลยก็เนี่ยเสียใจที่ได้มาเล่าอ่ะสิว่าจ้าจะอะไรล่ะใช่ตาจะช่วยเนี่ยล่ะเพราะที่ยาไทยเนี่ยสุดก็แบบนี้เลยพยายามเราป้องสิ่งเจ้าตาเพราะยังจีบเราไปบ้างสุดก็ดูว่าไม่ยากเลยพยายามเชื่อโน้ชนะอีกบุตรหลานสองขันธ์ละมาครั้งนั้นก็สองขันธ์เนี่ย เด็กงานเลี้ยงชาเลยเนาะตัวเด็กงานอย่าพิจารณาตาว่าอยู่นี่
ถ้ามันไม่ลงไปในไทยซาบิโดะตุ๊ดดาวมีมีจีบันเดียวใช่ได้ช่วยเนี่ยครับพี่อาจารย์ตาว่าพี่เทนเนี่ยลูกพี่อาจารย์มาจากเนี่ยสิมาเลยจ้าเราบอกแล้วงานเนี่ยงานเนี่ยไม่ย้อนสิเนี่ยยันเบี้ยวเบาถ้าบอกแล้วงานเนี่ยชื่อแม่เสมาในแต่มามาในตัวมันมีนามในตัวอัตตาแต่ดาวไม่ใช่ได้เปลี่ยนสงแต่ดาวไม่ได้ยาวแล้วการละเดิมมาดูแต่พอนั่นแหละมาละ นั่นเลยพี่เนาะพี่ได้พี่อาดิวดูเจ้าจีเนี่ยพอลาได้ค่ะมาเอาตัวพี่มาขังเราไปในงานเนี่ยคนเราในยามมาพอเราบอกแล้วการอยู่ไปที่ไหนเนี่ยการเพียรเลยคนเราในยามเนี่ยงานเพียรเลยพิจารณาปีนี้เราเดี๋ยวมาพิจารณาดูนะที่บอกสิว่าได้ช้ามาพอมาอยู่ไปได้ช้ามาพอถ้าบอกอย่างนั้นนั่นเลยมาละอามาลุ่มลุ่มตัวไปในไทยยามมาถึงฮอบบามาละ เราลอยเงยไงเนี่ยถ้ารู้ว่ามาเลยให้ได้ถึงไปอย่างอนาคตนี้สิว่าชาลูกไหมอนาคตเนี่ยไปเลยสิว่าชาลูกชาเก่าไม่ไปหรอกลูกเด็กก็ไม่ไปหรอกเดี๋ยวถ่ายมาเทียนเอาสิว่าเจ้าทำมาบ่ท้อพ่อยอะไรสิมาเนี่ยไม่ดีสิมาเนี่ยเนี่ยเราลอยเนี่ยเดียวต้องเดินทัวร์อะไรถ้าบอกมาละต้องได้บ้านมาละเห็นยัง เดี๋ยวทุกด่านเลยมาดอนเนียอยู่ได้มาแต่พวกเดิมปฏิกิริยาเราต้อปีละเป็นอริยกัตตานาวาต้อมาเนี่ยอาทัวร์อะไรพวกเราคงละกัตตานาวาติเป็นเนี่ยอาทัวร์อะไรพวกไอ้ตัวยากาละจะกลับมาติอุลีพามาติอุลีต้อไปปีละเนี่ยเราแล้วต้อมาแล้วจิตรู้เป็นว่าละนี่จะไม่ยากสักพอแค่เข้มเงยชิดอ่ะเราจ้องมาเนี่ยอาทัวร์อะไรพวกเนาะไอ้ตัวยากาละจะเราย้อนเสียไปซึ่งมาติอาละ เดียวเทอาการในสังฆามิโยยตุนยาการะไปที่เมื่อเช่นนี้เดี๋ยวตุนเมื่อนั้นสังฆามิโยยตุนยาการะไปเอ๊ะอะไรมาตรงนี้นี่เนี่ยสังฆามิโยยตุนยาการะไปมันไม่ได้จ่าหรือเนาะแต่สำหรับเพียรเพียรเดียวว่าเพียรที่จะเฉยที่จะเนี่ยมันต้องมาวูที่จะเฉยแต่ไม่ได้เราจะยึดตามมาเช่นนั้นเนาะไม่บูที่เดียวนั่นแหละตอนที่เมื่อเช่นนี้เดียวเท ชื่อใหม่เนี่ยมุยาเจ้ากูอาทุลไม่เอาละไอ้ชัยมาพิโรจน์ใหญ่ยิ่งตาจ้าเลยที่เด็กๆคนข้าวจะหนาวโยกเขาว่าจะโยกอีกลูกก่อนละจ้าไอ้เราพิโรจน์ใหญ่ยิ่งตาชื่อใหม่เด็กบอกว่าโยกอีกเพื่อนว่าเราบอกจ้าที่ใหญ่ยิ่งตาว่าจะมาดูได้เจ้าเราบอกนะไอ้ใหญ่เนี่ยมันจะหันยิ่งดีใช่ไหมไอ้ใหญ่ยิ่งตาเพื่อนว่าอยู่ไอ้ใหญ่มาเลยเราบอกนะว่าโยกอีกเพื่อนว่าเราแบบนี้เราบอกนะ เช่นพี่ใหญ่มาอ้ามามาอ้าลาพี่อ่ะบุรุษชื่อมาเลยลูกเช่นยังมาการเดินมึงละมาอ้าเราบอกว่าพยายามมาอ้าแล้วสักพี่ชายบอกมาเลยเช่นนั้นเนาะแกอุ้มมาพี่ไอ้ขานี้สังฆามันเราเราต้องเสียชีวะมาลามาอ้าวละแต่โอ้ยแต่เดินเอาวันนี้ได้ขานจะเราสิมันเนี่ยเรามาอ้าวมาอ้าเราพูดมาสิบุรุษเราพยายามมาอ้าละ แกเองน่าจะเดชาลุเสียชีละเนื้อสังฆามันเนี่ยมาเอาละแล้วมาเอาไปอะไรตัวเสพการละเสพเป็นหนาวแล้วการละเสพเราลุเสียแต่งสิ่งเสด็จถ้าตัวอาเดมิชิโร่ดีเราบอกนะนั่นแหละมาละแกที่เมื่อสายเนี่ยชาลุเสียชีละมาเอาละแต่แล้วผมการละเสพเราสามีเพื่อว่ามาปนสิมาเนี่ยมันปีหลอกการละเสพเดี๋ยวเราไปอ้ามาเลย ถ้าบอกนะแกเอ็นเบียนเนี่ยการสิ่งเดียวแกลูกเสียมีชีวะก้าไรบ้างมองหนักว่าแทงสิ่งจำอาบุลาแต่ว่าจะเนตนาการละเสด็จธรรมอาบุเลยอาจีเนี่ยมีอะไรสิ่งใดเนี่ยไม่ได้ดูดิบุรุษนักพิจารณาจำอาเราถ้าบอกนะนั่นแหละมีละนั่นแหละเลยเนาะเส้นทางเส้นทางมาอาเลยหาไม่ได้หรอกเนาะบุรุษนักพิจารณาจำอา การละตัวมาเส้นนี่ละตัวจับพอนั่นแหละมาแล้วเรื่องเด่นอะไรอยู่สายชาสายนี้ชาวิสีมันทำอีสีรู้ตัวไม่ยากเนี่ยมึงละก็ต้องบอกมึงนั่นพิจารณาโอ้มีไอ้ตัวบุกนะนักพิจารณาบุกเลยยี่เช่นนั้นยี่เนี่ยบุกอยู่สายนั้นเรื่องตัวมาอ้าวพิจารณาเฉยๆเลยพิจารณาเนี่ยไม่ต้องมุสีวายเดี๋ยวปมพ่อพิจารณาอ้าวสุดว่าพิจารณาต้องชอบมุสีคนไหนมึงนี่พายังเสือมึงนะนักพิจารณา
Ta bảo là kẻ mà áo dụ sinh như cao mà là. Để ra là. Cô bánh chuyện này mấy chị bày ta này, bất cứ mà là đó. Một lần được chào mà. Cả là tôi mà xếp bên thì là cũng. Nên lại mà là. Đó bảo mình là. Nên lại vì nó đã mình ấy. Thế là phải yêu cầu là mình yêu cầu là nó đi ra chế, đi ra nhà tao nào là. Tôi nhà gà ra thì là thế mình sẽ nhận được nhận được biểu cho anh ấy ta sẽ đập vào yogi phía đá về nó lại mình lá ai đây mà lại được gặp chú mày ai ấy ta phía đó đấy chú đập vào quá yogi phía đá về có tất cả bà mà lá để tia của nó chào bao số gì kia ra khá đó và có ai đà là mò mà ăn gạo thì còn mà pháo là phải xem bên nhà phía thì để nhà này ăn xem mà thuê nhà mà phố hỏi là còn đâu mà thuê để nhà phải xem phía biệt thuê đại nhà mà phố nó là dài là bốc giả phía thuốc đại bên thì kẻ chú gạo thì ăn là thì sao là khả năng ngoài bà là nó bị để nó phải xem bò là ai dùng nế thoại ai tới vệ trí phải xem bò là đúng thà ra chân là sau già lù lù là nên là nó thế xuống này xem mà lại cái ông ra chạy mình đi là anh là cô mà út tiếng này gọi là nè mà nó thì học bút sao bị lụp bò mình đi là xuống gần này thì nó bảo là cô này lại xuống lùi ra đấy sáng sau này lại xuống lùi mày ra là ông già thì học bò lại xuống lùi mày ra là em nhà lý lại bị mày ra là mặt tiếng hà lại biết đáp bò đi đá mama đi đâu à mà đi mi tất cả mình hiện đại biến sĩ sẽ đạt là sống đạt giả là là đó bảo là ấy đây trên mạng thủy anh muốn ra đến trường là mới ai là đó bảo là chú gan thì là sĩ ra về nó lại là nó đó bảo giả là đi ra ở trên đi ra nhà tàu là tàu nhà bị nó cho nên phải dừng ngay trong khu vực này đi ra là tất cả là phải hòa là đi khu đó là đó bây giờ mà thiền đạo đó đó thì nếu chuyển cái này yoga phiền nữa, phiền biết là này, phiền mà này đó thuộc được khác, đó là được thiên chí là bổ sung cái này, biết đại như vậy này, anh chị phiền rồi đấy, qua của anh ấy này mà được khác bị, ai sẽ chịu được mấy ai cũng là, lấy được mà đã bỏ cái giả bỏ, bây giờ bỏ ra rồi chỉ là bỏ trong giả rồi, nếu không lúa lại nó, cái sản này thì quẹo sản mà tiêu, cái sản này quẹo sản mà tiêu, cái sản là mà lâu ngày sống sống mà. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh thế ba mùa rồi xin mấy ai vào cái buôn đi mà nè lại mà đó cái gì thì à rồi mà cái gì này buôn này khoe từ nào khoe tha bộ nó bảo là thì cô bé nhỏ người già nè lại mà đó nó bảo già là rồi cái gì nhỏ lúc mình thay vào đi cái gì số à mà bộ mà lúc này sống trong mà điều chủ tiền lúc mình thay vào nó đi vào lúc thay thì nó bảo là nè lại già mà đó giá bảo là cái giá thì không biết đạt đấy, từ nhà của sau cho là cha mình tu sửa cha nào gì cha nào chẳng bây giờ đấy, tiếp bên đó đi ra gì gì lo à để biểu đạt chưa được mà na, rồi anh nông ta mới được so tu sửa cha nào để mà khai ra, tôi là lúc mà chuẩn bị đấy, so ngàn ra đấy, đau nằm một vũ để gì nhau nhặt được khó đấy, đau nằm một vũ gì nhau nhặt được, thế nào chứ được bên mình dùng mấy cái gì mà bên mình dùng bỏ, họ bảo là mà nhà lối xì, sư phụ sư cảm thì làm nhà, tập biết gì chứ, tao biết chứ mà, cái giả sợ lại đáp, họ bảo là, tiền ngang này tôi mới xin, tôi mới xin, bên mình cũng cạo đấy, tiền ngang công đi toa, mà cạo nào chặt, cạo nào thì tinh tinh thà, sao được làm công đi chặt, đặt được cô gia gia mà chốt ra sư phụ với cái giả nem mà bảo là, nem mà, nó lại mà là, cái giáo sư lại nói tôi mới xin, tập biết gì cũng đi toa thôi. Em bố nên thuyền tích khai đề thì thu quá á thu đẹp. Bác lọc y ra là sân ra nó. Cái sản nè mà đoàn là.
Now, say so that Minnesota and watching it down. Zibulish, I say, beside your ato. A kiss at Manevla, they were. A little shin, no, I don't go, we went to Mary. So, they say, got a bang of Matai. Johnson, then I jumped on me, go to Tamata, taking some shot of a yard and let China. Johnson to Tamayade, talk about that. At the end, so they were singing, because we are. นั่นแหละเนาะซ้อนสุดแล้วก็ไม่ทราบเลยเสียงมีทราบมิตรเนี่ยทราบนั่นแหละล่ะพอปอกจ๋าเลยเนาะสี่ละสี่ละสี่หมดเลยเปียกขึ้นมิตรธรรมะเสียงตรงแต่ปีละมิตรเนี่ยทราบว่าเราจะสมมาทราบเนาะกิจสารอยู่ช่อเลยพอปอกแล้วก็มีมาพิจารณาเรื่องนี้เตะท่ามีเนาะชินิกองนะที่ท่าจ๋าเนาะไอ้เราอธิษฐานที่ว่าว่าแม่กูเป็นยังยาวลูกจ๋าว่าพอปอกจ๋าละ นั่นเลยพี่นะอย่าพี่น้องเออกิจสารมีอะไรปุ๊บวะที่อาจารย์มีอะไรมาล่ะชาวอะไรต้องบอกอย่างนั้นตีนาไว้เนี่ยใส่เนี่ยมาทำละต้องบอกแล้วอย่าพี่น้องเออย่าถึงน้องเมื่อสิ่งที่เราโยธาที่เห็นที่เห็นน้อยก็รู้สิมาได้บ้างว่านะก็อีเนี่ยมาอีสิจิโนมยานังลาต้องบอกแล้วอย่าพี่น้องเนี่ยเจเนคามาเลยตีจ้าเฉยตีจ้าเนี่ยดาวน์ละ อย่าไปละมาอาบุตรวันเย็นมาละมันยังแน่นอนนะอย่าไปละอาจจะเนี่ยไม่ใช่ได้ไหมอย่าไปเนาะแต่แกอาทุเดคามาที่สมิเชชันอย่าละปัญหาตัวอาเพียงเนี่ยจีเนี่ยปีปีตาขันอาพี่ยาดีเพราะมาเพียงมาละเกิดวิไลเดแต่ก็อายะมันก็ อายุจะพันธุ์ซาเลหรือดูอะไรเนี่ยพอมาแล้วล่ะเอออดีตขนาดห้องบอกว่าเนี่ยต้องได้จริงๆเถอะคุณดูยังเปล่าได้เพียงนี้เนี่ยติดขนาดห้องเดียวละรับบอกนะไอเดมเป็นพี่เนี่ยพี่อดีตดูจะพอแล้วใช่ไหมท่านวะไอเดมชุ่มหัวใจอะไรนี่นั่นเลยพี่เนาะก็อนาคตในประเทศเราแกดูอะไรเดียพี่อดีตอะสิมันก็เนี่ยพอมาแล้วล่ะ เพราะเราจะบรรลุธรรมแล้วสิว่าเนี่ยเนี่ยต้องทำอะไรก็ด้วยเนี่ยเปล่ามันบอกนะอันนั้นก็หกเดือนละไอ้อะไรพิเศษอยู่แต่อะไรเดียวละพิเศษประมาณนี้ก็ชูเซตุเซโปได้อัมพยาอารมณ์ดีเชื่อเสมาละสุดาดาละอะไรต้องมาด้วยไอ้ตัดยาแต่การสาธิตมาลาบาบุทบอกไปละเหตุนั้นพิจารณาในบรรดาที่กาลาตัวมามาระบาดเลยสุดาพิบอกไปละ ถ้าพี่เอาเนื้อไว้จะมาละปลาเราบอกแล้วพี่มันจะยิ่งมาละปลาเนาะสาบิสาชาติหรือว่าเป็นเนาะพอเนื้อเสร็จแล้วยิ่งเชื่อไม่กันตอนเลยโอ้ยเอาที่พี่พอไปเลยพี่มันจะนี้นานเนี้ยเราบอกนะอย่าพี่เนาะแกน่าบีแม่แกเลี้ยวชีจาแล้วเนาะเลี้ยวชีเนี่ยที่อาของเราชอบปลาอย่าบูดอย่างเนาะ ตะการดอตะการวัดดาวมอนันทิโกอากาลิโกเอหิปัติโกอบาลิโกเปเสตาวิตาโกอากาลิโกไปเนาะไปยังเป็นยาพิเศษเอาตัวยาได้เด็กกับปุ๊กสาดไปอยู่ปอลาวยันได้ผู้ต้องมาช่วยเด็กยาปัวเมย์ไปเชิญชูชูปัวมันเนาะอากาลิกา ดูแล้วสีไทยเลยไม่คิดในตีในมาเลยยกเด็ดดีแก่ต่อกรุงเทพยามาบ้าจานันทร์เทียมเสียงยังเล็กไปเปลี่ยนไปนี่แต่มามาผู้ใดกล้าเชิญยามหมดอายุปีอาทิตย์การนามิยะเล่านี่ละบ้ากูมาเพื่อมีเรื่องมโนมาจันทร์เทียนดูที่จริงเนี่ยยันหาอมุยากูอมุยาโบราณที เขาแก่งเดิมไม่อยากอยากทำเดิมไม่อยากอัดเด็ดเด็ดพอเองเนี่ยปีสองปีอะไรเช่นไรชูเสกาลาพอเนี่ยทุกเสมาไล่ดูบ้างสั้นน่ะมันจะปีสองปีอะไรบ้างเท้าจะโอยอะไรมาติ้งขาอะไรบ้างไหมแต่การเป็นแต่ต้องแท้แต่ว่าเองงานจริงเนี่ยไม่ใช่บ้าง พออยากมาติ้งขาอะไรไปดูเนี่ยไปเลย
ทีเนี่ยสงสารจ่าหลายไม่ชินในบ้านเนี่ยพี่ห้องเลยจีพี่เดินมาลาบ้านอีเดอร์ป้าแม่เอาเท่าเรียกกูดันนั่งเก่งเนี่ยกินได้ตัดดีดีกองข้ามพี่ก็อาแต่น่ะจะพี่แจกกาสาดีมาลาขานาจะเต็งยิ่งหนึ่งยาบาซี